ร้อมไปด้วยพระสงฆ์องค์เณรทุกรูปทุกองค์ ด้วยความเคารพอย่างสูงสุดยิ่ง ครับผม สวัสดีเจเจ แล้วก็ป้อน้อยหนุ่มผาจ้อ คนรูปหล่อเน่อ ครับ ผมขอกราบไหว้สาครูบาลกเหมือนกั๋นนะครับผม สวัสดีเน่อ ครับ ขอกราบไหว้สาตุ๊ลุงนวล คนรูปหล่อ วัดสันเหมียง อำเภอเวียงหนองล่องเหมือนกั๋นนะครับผม สวัสดี ครับ ถ้าตุ๊ลุงนวลวันศีลวันใด ก๋ำไม้ก๊าเก๊ะ ลงวิหารดี ขึ้นวิหารดีๆ ลงวิหารแต่ก๋ำไม้ก๊าเก๊ะดีๆ นะครับ ผมเป๋นห่วงผู้สูงวัยโตยนะครับ เป๋นห่วงผู้สูงวัยเสี้ยงหมดนะครับ จากใจ๋ จากใจ๋ จากใจ๋ของดีเจ ดีเจอำเภอดอยหล่อนะครับ ขอบคุณเน่อ ครับ นิมนต์ครูบาลกโล่นธรรมต่อได้เลยครับ นิมนต์ครับผม อรุณสวัสดิ์ ธรรมสวัสดีกับศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน วันนี้รายการเสียงธรรมแสงอรุณ ก็มาปะกับศรัทธาญาติโยม วันนี้อาตมาภาพเกล้ากระผม สามเณรรัก ปัญโญนันท์ วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดลำพูน ก็มาฮับผิดชอบดำเนินรายการ แตนหลวงพ่อ ท่านพระครูชลทานพิทักษ์ หรือว่าตุ๊ลุงแดง วัดแม่ฮ่องไคร้ อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ วันนี้อาตมาภาพก็ได้มาตกมาแตนเปิ้น ซึ่งถือว่ารายการจักยาวแถมรายการนึ่ง วันนี้ก็ไปด้วยตี 5 ไปจ๋นเถิง 7 โมงเจ๊าเนาะ ต๋ามกั๋นไปเลยนะวันนี้ ตี 5 เถิง 7 โมง ก็จะได้มาปะกั๋นยาวเหยียดเหมือนกั๋นนะ ศรัทธาญาติโยมเนาะ ตะกี้ก็ ต้านก็ได้ฟังต้านอาจ๋ารย์พระมหาสมชาติ ชาตะปัญโญ เปิ้นได้มาจัดรายการ ก็เปิ้นก็ได้มีสาระธรรมะต่างๆ เอามาอู้มาจ๋าศรัทธาญาติโยม ก็ต่อจากนี้ก็เป๋นรายการของอาตมาภาพ ในวันศุกร์วันนี้ รายการนี้ออกอากาศตางสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม 104.50 วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาธรรมของต้านอาจ๋ารย์ ต้านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาวา 89.5 เมกะเฮิรตซ์ อันนี้ก็ครอบคลุมฝาง แม่อาย ไชยปราการ เชียงดาว ป๊าว เวียงแหงเนาะ อันนี้ก็จะครอบคลุมตางนี้ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อสุจิตตานุรักษ์ ด็อกเตอร์ ต้านอาจ๋ารย์จำเริญ โชติธัมโม สถานีวิทยุห้วยตองสักเรดิโอ 98.75 เมกะเฮิรตซ์ ตั้งอยู่วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ โดยเมตตาธรรมของหลวงพ่อวาปี วรมานิต สถานีวิทยุมนต์เสียงธรรม 106.25 เมกะเฮิรตซ์ ตั้งอยู่วัดบุปผาราม ตำบลจ้างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อมงคลวิสิทธิ์ เจ้าคณะอำเภอแม่แจ่ม และต้านปลัดอุทัยทั้งสองท่าน สถานีวิทยุชุมชนคนเหนือเขื่อน บ้านดงดำ ตำบลหางดง อำเภอฮอด จังหวัดเจียงใหม่ สถานีวิทยุแม่วางเรดิโอ อำเภอแม่วาง สถานีวิทยุ แดนดินถิ่นล้านนา บ้านโฮงงัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง จังหวัดเจียงใหม่ โดยคุณโยมรุจิสมบัติ เงาคำ สถานีวิทยุบ้านแป้นเรดิโอ บ้านแป้น อำเภอเมือง จังหวัดลำปูน สถานีวิทยุสีคำเรดิโอ จังหวัดน่าน สถานีวิทยุชุมชนคนเมืองลี้ วัดพระธาตุห้าดวง อำเภอลี้ โดยป้อครูเสน่ห์ จินาจันทร์ สถานีวิทยุมิกนิวเรดิโอ ห้างหุ้นส่วนจำกัด อนุสรณ์เรดิโอจำกัด บ้านโจ๋ง ตำบลโต้งขวาว อำเภอเมืองปาน จังหวัดลำปาง สถานีวิทยุอาร์เรดิโอเน็ตเวิร์ก ทั้งสองคลื่น สถานีวิทยุ 90 อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย โดยทีมงานของคุณโยมดารุณี สถานีวิทยุคลื่นสีขาว 106.50 เมกะเฮิรตซ์ วัดบรรพตสถิต ตำบลพระบาท อำเภอเมือง จังหวัดลำปาง โดยเมตตาธรรมของท่านอาจารย์พระมหาสมชาติ ชาตะปัญโญ สถานีวิทยุลำปางสตาร์ 101.25 เมกะเฮิรตซ์ ของคุณโยมดารุณี สถานีวิทยุลำพูนเรดิโอ บ้านป่าสัก อำเภอเมือง จังหวัดลำพูน และสถานีวิทยุน่านฟ้าเรดิโอ ของคุณโยมรุ่งนิรันดร์ ปันดอนตอง นี่ก็อนุโมทนาสถานีทุกท่าน ตี้เปิ้นได้ลิงก์สัญญาณออกอากาศ หื้อศรัทธาญาติโยมได้ฟังกั๋นตางวิทยุสถานีต่างๆ ได้หื้อมาหาเครื่องรับของศรัทธาญาติโยมทุกท่านได้เปิดฟังกั๋น ตื่นเจ๊ามาก็ได้ฟังธรรมะกั๋น อนุโมทนาบุญขอบคุณท่านหัวหน้าสถานีทุกสถานี เจ้าหน้าที่ ช่างคอนโทรล ช่างเทคนิคทุกท่าน มาปะกั๋นวันนี้ เป๋นเจ๊าตรู่ของวันศุกร์ตี้ 22 พฤษภาคม พุทธศักราช 2569 เดือน 9 เหนือ เดือน 7 ใต้ ออกมานี่ 6 ค่ำ พร่ำว่าเป๋นวันศุกร์ โอ้ วันนี้ชัยฤกษ์แล้วเน่อ วันนี้นะ เป๋นวันชัยฤกษ์แล้ววันนี้ 6 ค่ำลงเฮือสำเปาไปก๊า ใผจะทำก๋านมงคลใดๆ นะ ลงเฮือสำเปาไปก๊า โอ้ เหมาะเน่อ เหมาะเน่อ วันนี้ เหมาะเน่อ ใผจะทำก๋านมงคลอะหยังก็วันนี้เน่อ ศรัทธาญาติโยม ลงเฮือสำเปาไปก๊า แต่ว่า เกตตกตี้นอน วันนี้นะ บ่ดีย้ายตี้นอน บ่ดีเอาตี้นอนไปตึงไปตาก ผ้าหลบ เสื่อหมอน บ่ดีเอาไปซัก วันนี้เกตตกตี้นอน เออ มันจะไปมงกระแตมงกระต่ายอะหยังก็จ้างมันเต๊อะ แต่วันนี้จะไปคุยมัน จะไปคุยมัน ละมันไว้วันนึ่งวันพูก ก้อยซัก ก้อยตึง ก้อยตากเอา วันศุกร์นี่เปิ้นว่าเกตตกตี้นอน คนโบราณเปิ้นว่าเนาะ อันนี้ก็แจ้งกับศรัทธาญาติโยมนะ อ้าว ศรัทธาญาติโยมสาธุชนคนดีเฮาทุกท่าน เมื่อมาปะกั๋นแล้ว บ่หื้อคลาดเคล้วเสียเวล่ำเวลา เจิญศรัทธาญาติโยม ได้ไหว้พระสวดมนต์พุทธคุณ ธรรมคุณ สังฆคุณตวยกั๋นเหียก่อน เปื้อว่าเป๋นความสัสดีสิริมงคลแก่ศรัทธาญาติโยม และก็ต๋นตั๋วครอบครัว ตลอดจ๋นเถิงต้านตี้เดินตางไปไหนเจ๊ามืด ก็ขอหื้อปลอดภัยเน่อ เอาสวดมนต์เป๋นกู้เป๋นกีมกั๋นเนาะ ศรัทธาญาติโยมไหว้พระเน่อ กราบพระพร้อมกั๋น กราบนึ่ง กราบสอง กราบสาม ไหว้พระเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจาระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลิกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ อุเทกะยัญจักขุมา เอกะราชา อะริสะวะโน ปัทวิปะภาโส ตัง ตัง นะมัสสามิ หะริสะวะนัง ปัทวิปะภาสัง ตะยะจักขุตา วิหะเรมุ ทิวะสัง เย พราหมะณา เวทะคุ นะโม เตจะ มัง ปาระยันตุ นะมัตถุ พุทธานัง นะมัตถุ โพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา อิมัง โส ปะริตตัง กะตวา มุโร จาราติ เทสนา อาโรกายะ ปะระมา ลาภา สันตุฏฐี ปะระมัง ธะนัง วิสสาสัง ปะระมา ญาติ นิพพานัง ปะระมัง สุขัง กราบ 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 เอาแล้ว ศรัทธาญาติโยมสาธุชนตังหลาย อาตมาภาพก็ได้ปาศรัทธาญาติโยมได้สวดมนต์พุทธคุณ ธรรมคุณ สังฆคุณ และโมระปริตรนกยูงออกหากิ๋น ก็เป๋นตี้เรียบร้อย ต่อไปเฮาก็จะได้ดูตางอู้ดูตางจ๋ากั๋น แต่ก่อนตี้เฮาจะอู้จะจ๋ากั๋นนั้นก็ประชาสัมพันธ์ บริก๋ารประชาชนเนี่ยก่อน กำว่าบริก๋ารประชาชนนั้นก็คือวันนี้ละเน่อ ตี้วัดบ้านหนองสลิง ตำบลศรีเตี้ย อำเภอบ้านโฮ่ง จังหวัดลำพูน เปิ้นก็จะได้เริ่มงานประเพณีสรงน้ำพระธาตุ วันนี้วันเริ่มงาน แล้วก็วันพูกนี้เป๋นวันแต๊เปิ้น วันสรงน้ำเปิ้นเนาะ ฉะนั้นศรัทธาญาติโยม อยู่ฮิมกิ๋มใก้บ้านโฮ่งหล่งลี้ หรือว่าศรัทธาญาติโยมตี้อยู่ตางบ่อขุนหวาน สันป่าตองนี่ ตางดงปางงิ้วบ่อขุนหวาน ตี้เป๋นญาติ ตี้เกยอยู่หนองสลิงมาก่อน ก็วันนี้เน่อเปิ้นจะเริ่มงานประเพณีสรงน้ำพระธาตุ แล้วก็วันพูกนี้แหมวันนึ่ง วันพูกนี้เป๋นวันแต๊ วันห้างหลวง เป๋นวันงานแต๊ๆ อันนี้ก็ พระอธิการบัณฑิต ปัณฑิตะ พรหมวังโส หรือว่าตุ๊ปี้เบนซ์ ฝากข่าวมา แล้วก็ป้อหลวง ป้อหนานประสิทธิ์ กิตติจิต มคนายกอาจ๋ารย์ ฝากข่าวมาเน่อ แล้วก็วันตี้ 30 พฤษภาคม ก็ศรัทธาญาติโยมม่อนห้วยแก้วก็จะได้จัดงานทำบุญอายุวัฒนมงคลครบ 60 ปี๋ ท่านพระครูกัลยาณปราโมทย์ หรือว่าท่านพระครูสมหวังกัลยาโณเน่อ ตี้วัดม่อนห้วยแก้ว อำเภอดอยหล่อนี่นะ ก็ศรัทธาญาติโยมก็ใผจะไปแสดงมุทิตาจิต ใผจะไปฮ่วมทำบุญสืบจะต๋าตวยเปิ้น สมหวัง สมหวังนะครับ เหมือนกับจื้อของท่านพระครูเนาะ ใผได้ไปวันนั้นสมหวัง สมอกสมใจ๋ ทำบุญอันใดได้สมหวัง สมความมุ่งมาดปรารถนาเน่อวันนั้น อันนี้ก็ฝากข่าวมา ก็ประชาสัมพันธ์ไป ถ้างานไหนตี้มันปอตี้มันอยู่ในมือนะ ตี้มันอยู่ในมืออาตมาก็จะเอามาประกาศ ถ้ามันไก๋มือไปก็บ่จ้างจะประกาศ คือบางอย่างเนี่ย บ่กล้าประกาศเพราะหยัง มันบ่มีปะกะตืน เฮาก็เลยบ่กล้าจะประกาศ กั๋วมันไปผิดไปพลาด ถ้าเฮาฮู้แล้วว่างานนี้มันเป๋นวันตี้นั้นเน่อ แน่นอนแล้วบ่ แล้วก็ฮิมกิ๋นใก้กั๋น มันคุ้นเคยกั๋นเนี่ย อาตมาก็จะได้ประกาศหื้อเนาะ ศรัทธาญาติโยม ศรัทธาญาติโยมก็วันนี้วันศุกร์แล้วเนาะ วันนี้ 6 ค่ำนะ วันพูก 7 ค่ำ วันฮือ 8 ค่ำ ก็เหลือแถมอาทิตย์นึ่งก็เป๋นวันสำคัญแห่งพุทธศาสนาของเฮาแล้ว เรียกว่าสัปดาห์แห่งพุทธศาสนา นั้นก็คือวันวิสาขบูชา วันวิสาขบูชาก็ใก้เข้ามาแล้ว ความจริงนั้น วันวิสาขบูชาเนี่ย มันเป๋นวันเดือน 8 เป็ง อย่างตี้ต้านอาจ๋ารย์วรรณชัย ชยานันโท เปิ้นว่านะ วันเวลามันบ่เคลื่อน แต่ว่าตางราชก๋านเปิ้นก็แป๋งใจ๋ไหล ว่าเอาเคลื่อนไป เคลื่อนไป 1 เดือน 1 เดือน 1 เดือน มาฆบูชาก็เลื่อนไปเป๋นเดือน 6 เป็ง วิสาขบูชาก็เลื่อนไปเป๋นวันเดือน 9 เป็ง อาสาฬหบูชาก็เลื่อนไปเป๋นวันเดือน 10 เป็ง เดือน 10 ในปู๊นเตี้ยเนาะ อันนี้ก็ศรัทธาญาติโยม วันวิสาขบูชานี่ก็จะไปวันตี้ 31 พฤษภาคมเน่อ หลังจากตี้เฮาไปทำบุญม่อนห้วยแก้ววัน พอเฮาไปทำบุญม่อนห้วยแก้ววันนี้ วันพูกก็เป๋นวันวิสาขบูชา ศรัทธาญาติโยม เป๋นวันเดือน 9 เป็ง เป๋นวันพระใหญ่ วันพระหลวงเน่อ วันศีลใหญ่ศีลหลวงนะ ศรัทธาญาติโยมจะไปว่า อย่ามองข้ามความปลอดภัย อย่ามองข้ามความปลอดภัย อย่าไปว่าว่า วันศีลนี้เป๋นวันศีลธรรมดา เป๋นวันพระใหญ่เน่อ วันนั้นปากั๋นไปวัดไปวาอย่าซ้ำ บางวัดบางวาก็วันพระยามแลงนี่ก็บ่ค่อยมีคนไป บ่ค่อยมีคนจะไปวัดไปวา แต่ก็วันนั้นขอเหียวันนึ่ง สละเหียวันนึ่ง เปื้อเป๋นพุทธปู๋จา ธรรมปู๋จา สังฆปู๋จาเน่อ ในวันอาทิตย์ตี้ 31 พฤษภาคมเนาะ ก็ไปฮ่วมกั๋นไปทำบุญ ไปฟังเทศน์ฟังธรรม ไปเจริญเมตตาภาวนา ไปเวียนเตียนกั๋นตี้วัดตี้วาเหียวัน สละเหียวันนึ่ง ถ้าเป๋นวันพระวันศีลนะ แล้วก็วันหัตถมีปู๋จาก็เลื่อนมา หัตถมีปู๋จาก็จะเป๋นเดือน 9 แฮม 8 ค่ำ เป๋นวันตี้เปิ้นถวายพระเพลิงศพขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ก็คือเป๋นวันเผาศพพุทธเจ้าอะ เอาง่ายๆ ก็ถวายพระเพลิงพระแพง ศรัทธาญาติโยมก็บ่เข้าใจ๋อะเนาะ ถวายพระเพลิงอย่างใด วันเผาพุทธเจ้านะ วันเสียศพพุทธเจ้านะ เอาง่ายๆ เข้าใจ๋ง่ายและฟังง่ายตวย วันเสียศพพุทธเจ้านั้นนะ ก็ล่วงมา 2,569 ปี๋แล้วนะ พระพุทธเจ้าได้ล่วงลับดับขันธ์ไปนะ 2,569 ปี๋มาแล้ว ศรัทธาญาติโยม โอ้ 2,000 กว่าปี๋นี่นะ ต้านอาจ๋ารย์ แล้วเฮาฮู้มาจากพุทธประวัติเนี่ย เฮาเอามาจากไหน ก็มันมีในพระไตรปิฎก มันมีในหนังสือพุทธประวัติต่างๆ เปิ้นเล่ามา เล่ามา ก็เป๋นก๋านสืบกั๋นมา สืบกั๋นมา จ๋นมาเถิงรุ่นเฮาเนี่ย รุ่นเฮา รุ่นลูกหลานเหลนโหลนหลิ้นลี่เหล่นลี่แหล่นแหละ มันก็จะสืบไปจ๋นมันครบ 5,000 ปี๋ 5,000 วรรษานั่นแหละ ศรัทธาญาติโยม อันเนี้ย อาตมาก็นำเอามาเป๋นสาระ เพราะว่าเยียะหยังต้านอาจ๋ารย์เถิงได้เอามาเล่าเจื้อ เกี่ยวกับวันวิสาขะ ความจริงก็ฮู้แล้วลอ ก็เปื้อเป๋นก๋านย้ำเตือน เปื้อเป๋นก๋านย้ำเตือนหื้อศรัทธาญาติโยมว่าวันสำคัญควรจะละเลย ปากั๋นไปฟังเทศน์ฟังธรรม ปากั๋นไปประพฤติวัตรปฏิบัติธรรม ปากั๋นไปใส่ข้าวน้ำจังหัน ใส่บาตรญาติปกสันนิบาตตานข้าว อย่างอี้เป๋นก๋านย้ำเตือนกั๋นว่า เออ บ่ควรดีลืมเน่อ บ่ควรดีลืมเน่อ อี้นะ บ่ใจ้อะหยังอะ เปื้อบ่หื้อศรัทธาเฮาลืม ศรัทธาเฮาลืมไปอะก็ เออ ต้านอาจ๋ารย์เฮาบ่บอกนี้ เอาแหมละ เอาโต้ษมาปกเฮาแถมแล้ว ก็จะหาว่าบ่บอกกั๋นแถมแล้ว จาใดก็บ่ดีเนาะ ศรัทธาญาติโยมสาธุชนคนดีเฮา อ่ะ ไหนก็ไหน ตะวาฝนตกไหนพ่อง ศรัทธาญาติโยม ตะวาฝนตกไหนพ่อง 6 โมงป๋ายปู้นเน่อ อาตมาจะฮับสายนะ 6 โมงป๋ายปู้นเน่อ อาตมาจะเปิดสาย ประมาณ 6 โมงเกิ่งป๋ายๆ ปู้นนะ อาตมาจะฮับสายเนาะ จะเปิดสายศรัทธาญาติโยม วันนี้ตึงอยู่กั๋น 2 ชั่วโมงก่อลูก ญาติโยมคงจะได้ยินเสียงนกเนาะ เพราะมันอยู่เก๊าไม้ตี้ข้างห้องอาตมาเนี่ย นกเอี้ยง ป๊าด โธ่ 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 บ่ว่าค่ำ บ่ว่าเจ๊า บ่ว่าเมื่อค่ำเมื่อคืน มันตึงบ่เป๋นหลับเป๋นนอน มันตื่นมามันได้กั๋วกั๋นหายเนาะ ตื่นมาของมันได้ฮ้องกั๋นเนี่ยกำนึ่ง จ๋อแจ๊จ๊อกแจ๊ก มันได้ถามอย่างคนเฮาเนี่ยแกหา มึงหลับละ มันถ้าจะนอนบ่หลับ มันถ้าจะกั๋วเนาะ มึงหลับละกา เอ้ยเนาะ ถ้าจะถามกั๋นนี่นะ กะเดี่ยวตื่นมาถามกั๋นนะเมาะ ฮ้องกั๋นนะเมาะ โดยเฉพาะเมื่อค่ำมาประมาณ 6 โมงป๋ายเกือบทุ่มนี่ มันจะเข้าฮางนี่ เปิ้นว่า อู้กั๋นอย่างนกเอี้ยงเข้าฮาง บ่ได้ยินหยังอะ จ๋อแจ๋ จ๋อแจ๋ แจ้งมาแถมจ๋อแจ๋ จ๋อแจ๋ เออ ต๋ามวิถีจีวิตของใผของมัน มันก็จะออกหากิ๋น มันก็จะจวนกั๋นก้า อ่ะ เตรียมตั๋ว เอ้ยเนาะ ไปเซาะว่าหากิ๋นกั๋น ขอบกบ่มีสักเตี้ยน ใจ๊ปากนั่นนะ เออ สมัยแต่ก่อนมันจะไปเกาะอยู่หลังควาย เขาว่านกเอี้ยงเลี้ยงควาย นกเอี้ยงเลี้ยงควายนี่นะ ความจริงมันบ่ได้เลี้ยงควายหยัง เออ เขาว่านกเอี้ยงเลี้ยงควายเนี่ย มันบ่ใจ้ได้เลี้ยงควายอะหยัง มันไปเกาะเปื้อไซ้กิ๋นมดกิ๋นเมนกิ๋นแมงอย่างตี้มัน ซุกอยู่ต๋ามขนควายนั่นบ่ได้หรอก ศรัทธาญาติโยม เขาก็ว่านกเอี้ยงนะไปเลี้ยงควาย นกเอี้ยงไปเลี้ยงควายนี่นะ ความจริงมันจะไปเลี้ยงอะหยังอะ มันอาศัยกิ๋น อาศัยกิ๋นบนหลังเปิ้น อาศัยกิ๋นแมงอะหยังตี้ไปซุกต๋ามขนควายเนี่ย มันอาศัยซับกิ๋นอันนั้น โดยมันเกาะหลังควาย คนก็เข้าใจ๋ว่ามันอารักขา มันเป๋นผู้เลี้ยงควายนี่นะ ความจริงมันได้เลี้ยงลูก มันอาศัยกิ๋นบนหลังควายแต๊ๆ มันจะได้อะหยังนะ แล้วงัวมันยังบ่อยู่อาจ๋ารย์ งัวขี้หื้อใส่มัน ถ้ามันขึ้นไปบนหลังงัว แล้วงัวขี้หื้อใส่มัน งัวขี้คางใส่มัน มันบ่อยู่ ควายนี่มันไปเกาะ มันไปเกาะกั๋นเต๋มมาอะ มันเปื้อไซ้กิ๋นแมงอะหยัง ควายมันว่าหยังอะ ควายบ่ว่าหยังมัน งัวนี่บ่ได้ ถ้ามันไปจับหลังงัว กะเดียวงัวหื้อใส่มัน มันกั๋ว โอ้ เป๋นอั้นกะต้านอาจ๋ารย์ เออ มันเป๋นอั้นนะ นี่หยังมันเถิงบ่ชอบเกาะงัวเนี่ย เวลามันไปเกาะงัว งัวหื้อใส่มัน มันกั๋ว หลังควายนี่ไปเกาะเต๊อะ มันเถิงว่าหยัง มันอาศัยกิ๋นมดกิ๋นแมงกิ๋นอะหยังตี้ไปเกาะ ตี้ไปซุกไปซ่อนอยู่บนหลังควายเนี่ย ไปเกาะกิ๋นมดกิ๋นแมงเนี่ย มันอาศัยกิ๋นนั้น มันอาศัยรายง่าย นกเอี้ยงนี่นะ มันอาศัยรายง่าย อาศัยอยู่ซุกต๋ามหลังควาย บ่าเดี่ยวนี้กับกะมันมีควายหื้ออยู่ มันมีควายหื้อมันเซาะหากิ๋น มันมีควายไว้เกาะ มันก็เลยเกาะต๋ามต้นไม้ต้นตอก เซาะหากิ๋นไปต๋ามสายฟืนสายไฟ บางทีไปหย่ำใส่พิษ บางทีไปหย่ำใส่พิษขั้ว ไฟระเบิดบ้ม เออ แล้วขี้ตก เออ บางทีมันไปหย่ำพิษขั้วมันนะ มีนะ นกนี่นะ หย่ำพิษขั้วบ้ม เออ ต๋ายไปเหีย มันไปหย่ำพิษขั้วของเปิ้น อันนี้ก็อู้หื้อศรัทธาญาติโยม ศรัทธาญาติโยมก็ถาม สืบกั๋นมานะ เออ นกเอี้ยงเลี้ยงควาย นกเอี้ยงเลี้ยงควายเนี่ย ความจริงมันจะได้เลี้ยงอะหยังอะ มันอาศัยกิ๋นกับควายบ่าใด อาศัยกิ๋นมดกิ๋นเมนกิ๋นหยังบนหลังควายน่ะ กับงัวนี่มันบ่อยู่ งัวหื้อใส่มัน มันกั๋ว โอ้ ขนาดนั้นกะต้านอาจ๋ารย์ เออ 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 นะ อันนี้เอามาอู้กั๋น หื้อศรัทธาญาติโยมได้ฟังกั๋นนะว่า เออ มันเป๋นอย่างอี้น้อ เรื่องราวของมัน มันเป๋นอย่างอี้ ก็เอามาเล่า ศรัทธาญาติโยมได้ฟัง มอกอี้นี่คนโบราณว่าไก่ขันล่าขันเลย แน่ มอกอี้นะ เปิ้นว่าไก่ขันล่าขันเลย มันขันล่าขันเลยอย่างใดอาจ๋ารย์ ไก่มันขันแล้วมันก็จะลวดลงกอนลงเล้าละ เปิ้นว่ามันขันล่าขันเลย มอกอี้ โอ้ ไก่ขันเลยละลู แจ้งละลู ลุกนึ่งข้าวเป่าไฟ คนเฮาก็ได้ลุกละ ไก่ลงเล้าพ่มๆ พร่ำๆ ละ ขันล่าขันเลยก็ปากั๋นออกหากิ๋น เออ อันนี้ก็ บ่าเดี่ยวนี้เฮาบ่หันเนาะ บ่าเดี่ยวนี้เฮาเอานาฬิกาว่านะ บ่าเดี่ยวนี้ ตี 5 ป๋าย เนี่ย คนแต่ก่อนผ่อไก่ขันได้กี่ตั้ง อาศัยฟังไก่นั้น ไก่ขันได้กี่ตั้ง จ๋นเถิงว่าไก่ขันล่าขันเลย เออ ไก่ขันล่าขันเลยก็แจ้งปอดี เอ คนสมัยแต่ก่อนนี้เอาไก่เป๋นเวลา บ่าเดี่ยวนี้เอานาฬิกาเป๋นเวลา เออ ปลุกจะตื่นกี่โมงก็ได้ แต่ต้องปลุกเวลา ถ้าบ่ปลุกก็ มันก็ไปของมันน่ะเนอะ ถ้าบ่ปลุกก็หลับ เออ อย่างอาตมาอยู่ทุกวันนี่นะ ก็อาศัยนาฬิกาน่ะ ศรัทธาญาติโยม จะลุกกี่โมงเฮาต้องปลุกไว้ มันติ๊ดๆๆ เออ ได้เวลาตื่นแล้วลูก เนี่ย เนาะ เออ บ่าเดี่ยวเนี่ยอาศัยนาฬิกานั่นนะ มันบ่บอกหื้อเฮาอย่างหน้อยตื่นได้แล้วไอ้เนาะ แถมหน้อยจะมีนะ แถมหน้อยไม่บอกหื้อเฮาได้เลยว่า ตื่นได้แล้ว อย่างน้อยไม่ฮ้องลุกก็บ่ฮู้อะ ลุกเน่อ ลุก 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 โอ้ ก็ไปหากับตั๋วใผตั๋วมันนะจ๊ะฮะ เนาะ เออ นาฬิกาฮ้อง ติ๊ด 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 ลุกเน่อ ลุก ลุก เออ บ่าเดี่ยวนี้มันปลุกเฮานะ นาฬิกาเฮาต้องแต่งหื้อมันปลุกอยู่ตลอดเวลา เนี่ย อาตมาเนี่ย จัดรายก๋านอาตมาบ่ฮู้ว่าเวลาเต้าใด เฮาก็ต้องอาศัยหื้อมันปลุก บอกหมดเวลาแล้วเน่อ มันก็จะติ๊ด ติ๊ด ติ๊ด ทำหื้อมันปลุกหื้อได้ เออ เวลาอย่างใดเฮาก็ เนี่ย บ่าเดี่ยวมันตวยนาฬิกานะ บ่าเดี่ยวนี้นะ มันบ่ใจ้ตวยต๋ามก๋าต๋ามก๋อยหรอก แต่ก่อนนี่คนเฮาฟังต๋ามก๋าต๋ามก๋อยหรอก โอ้ แจ้งมาแล้วบ่ ก๋อยขันหล้าขันเลย เออ ก๋อยขันหล้าขันเลยแล้วบ่าเฮ้ย ลุกกั๋นเน่อ เนี่ย คนแต่ก่อนป้อแม่เฮาจะไปเยียะก๋านไปทำไฮ่ไถนา จะไปหยัง เออ ก๋อยขันหล้าขันเลยแล้วบ่าเฮ้ย ตื่นเน่อ ลุกเน่อ เนี่ย บ่าเดี่ยวนี้อาศัยนาฬิกาเป๋นตั๋วก๋ำหนดเวลา ศรัทธาญาติโยม ก็มันเป๋นยุคสมัยใหม่นะ ยุคสมัยใหม่ ยุคสมัยใหม่ มันก็ตวยกั๋นไปต๋ามนั้น สมัยแต่ก่อนเมื่ออาตมาอยู่กรุงเทพฯ เปิ้นเคาะยามเนาะ เปิ้นเคาะยาม เปิ้นเคาะยาม ยามเปิ้นเคาะ เปิ้นเคาะ คงจะเป๋นเหล็กอะนะ คงจะเป๋นระฆังของเปิ้นนะ เออ เปิ้นเคาะ แก๊ง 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 เนี่ย อ๋อ กี่โมงละ เนี่ย เปิ้นจะเคาะของเปิ้น แต่ละตี้ก็อาศัยเวลา แต่ส่วนมากมาอย่างบ่าเดี่ยวนี้ต้องอาศัยนาฬิกาเป๋นตั๋วก๋ำหนด เออ กี่โมงแล้ว นาฬิกามันก็จะบอกกี่โมง กี่ยาม มันก็จะบอกหื้อกี่โมงกี่นาที สมัยบ่าเดี่ยวนี้ ก๋อยบ่ใค่มี ก๋อยบ่ใค่มี บางคนก็ไปฟังนกกระปูด นกก้นปูด เออ ไปฟังนกก้นปูด นกก้นปูดนี่มันก็เป๋นตั้ง เป๋นตั้งเหมือนกั๋นนะ ตั้งเวลานั้นมันจะสืบกั๋นเนี่ยกำก่อน ฮ้องไปสืบ สืบ สืบกั๋นไปจ๋นสุดปิด เออ นกก้นปูด มันจะสืบกั๋นไป เนี่ย มันก็เป๋นตั๋วตั้งเวลาเหมือนกั๋นนะ แต่มันบ่เต้าก๋อย ก๋อยนี่มันจะทุกชั่วโมง นกก้นปูดนี่ บางทีมันก็ 2 ชั่วโมงเตื้อง บางทีมันก็ชั่วโมงเตื้อง มันก็บ่มาตรฐานเต้าก๋อยนะ ก๋อยนี่มันจะตั้ง ขัน เปิ้นฮ้องว่ามันขันหนึ่งตั้ง เวลาเต้าอั้น ขันสองตั้ง เวลาเต้าอั้น เนี่ย ขันแถมตั้งตี้สาม หรือว่าตั้งตี้สี่นี่มันจะขันหล้าขันเลยละ ก็คือมันหมดเวลา มันลุกละ ลุกละ อันนี้ แล้วก๋อยมันมีว่ะต้านอาจ๋ารย์ มันบ่ยอมลงกลอนจ๋นปอหล้าปอขวายมี เออ ก๋อยบางตั๋วก็มี เปิ้นลุกไปหากิ๋นกั๋น เปิ้นลุกไปเซาะเขี่ยหั้นเขี่ยนี่ มันบ่ยอมลุก มันลุกขวาย ก็มีเหมือนกั๋น เออ ปะ เออ ยังบ่ลงกลอน บ่ลงต้นไม้เตื้อ บ่ยอมลงต้นไม้ ก็มี เออ มันก็อี่หมอกคนเฮาเนี่ยนะ ลุกขวาย เออ อันเนี้ยมันก็ไปต๋ามวิถีตี้ บางทีเฮาก็เลี่ยงบ่ได้ เอามาอู้หื้อกับศรัทธาญาติโยมได้ฟังว่า เออ กำโบราณว่าอย่างอี้ เนาะ แต่ว่าฝนตกไหนพ่อง ตี้วัดอาตมาก็ตกหน้อย เออ ตี้วัดอาตมาตกหน้อยนึ่ง บ่นัก ศรัทธาญาติโยม ตกมาหน้อยเดียว เออ ตางบ้านศรัทธาญาติโยมตกกั๋นก่อ ตกหน้อยเดียวอะ แต่ว่าตี้บ้านอาตมา แต่มันตกยาวหน่อยนะ เออ มันก็ตั้งแต่ 6 โมงป๋ายมา มันก็ตกแส้แส้ มันก็หมอก ปอหื้อปอดีอะ บ่เถิงกับว่านักหนา แต่บ่เถิงกับว่าน้อย ก็หมอกพรมหื้อเฮาฮ้อน หื้อเฮาคลายฮ้อนหน่อย เออ แต่พัดลมก็ยังเปิดนะเน่อ เออ พัดลมนี่บ่เปิดก็บ่ได้นะ พัดลมก็ต้องอาศัยเปิดอยู่ เพราะมันถ้าขาดพัดลมไปก็ฮ้อนน่ะ นอนบ่ได้ ศรัทธาญาติโยมก็ต้องเปิดพัดลมนั้นนะ เอ๊ะ สมัยแต่ก่อนเฮาบ่มีพัดลมมันยังอยู่ได้ บ่าเดี่ยวนี้เฮาขาดพัดลมบ่ได้ มันคนละยุคกั๋น ศรัทธาญาติโยม สมัยแต่ก่อนมันฮ้อนต่อฮ้อนมันก็จ๋ำเป๋น เพราะมันบ่แย้ม เออ ฮ้อนมันก็จ๋ำเป๋นต้องอยู่ต๋ามนั้น เฮาจะว่าแต่ก่อนมันบ่ฮ้อนก้าต้านอาจ๋ารย์ มันอะหยังมันบ่ฮ้อน มันก็ตะวันแก่นเดียวนั่นน่ะ แม่นก่อ ตะวันแก่นเดียวนั่นน่ะ มันอะหยังมันจะบ่ฮ้อน มันก็ฮ้อนเหมือนกั๋น แต่สมัยก่อนเนี่ยร่างก๋ายเฮาเนี่ย มันอยู่กับสภาพมันฮ้อน เฮาก็อดกั๋นฮ้อน วีเวิบเวิบเวิบ ฮ้อนก็เปียกระดาษมาวี กระดาษตกมือไว้ก็ว่าหลับอะ กระดาษตกมือก็ไปว่าหลับไปอะ กำสะดุ้งตื่นเหื่อฟ้าเหื่อไฟวี โดยเฉพาะละอ่อนนี่ กั๋นแอ้มา โอ้ สามตั๋วปูด โทเหื่อฟ้าเหื่อไฟขจายวีหื้อมัน มันฮ้อน คนใหญ่เฮาก็เหมือนกั๋น วีไปตวย เตื้อเผลอๆ หลับไป ละอ่อนแง่ โอ้ ฮ้อนกั๋นละ วีหื้อมันต่อไป วีตึงป้อตึงนี่กั๋น วีหื้อมันไป หื้อมัน มันก็คือว่าอยู่กั๋นได้ เพราะมันบ่แย้ม ร่างก๋ายเฮามันบ่แย้ม ร่างก๋ายเฮา แต่บ่าเดี่ยวนี่มันแย้มกับพัดลม เฮาขาดก็บ่ได้ แต่ขาดก็ฮ้อน แต่จะต๋าย แต่ศรัทธาญาติโยมว่ามันฮ้อน เออ บ่าเดี่ยว มันอาศัยตั๋วเนี้ย ต้องเปิดพัดลมไว้ เฮาเปิดไว้ก็บ่ได้ มันฮ้อน ฮ้อนแต๊ๆ ละ เยียะ เฮาก็ต้องเปิดพัดลม สมัยแต่ก่อนมันสภาวะจ๋ำยอมพัดลมเฮาบ่มี เออ พัดลมเฮาบ่มี ไฟฟ้าเฮาบ่มี แม่นก่อ ไฟฟ้าเฮาบ่มี พัดลมเฮาบ่มี เฮาจะไปเอาพัดลมตี้ไหนมา ก็จ๋ำเป๋นต้องใจ๊หวีเนี่ย เออ ใจ๊อันนั้นน่ะ ใจ๊กระดาษ เอาเสียบก้านมันเนี่ย ก็หวีเวิบเวิบเวิบไป มันก็เย็นไปพ่อง ถ้าดีเปียได้หมวกก็หวีไป เออ เยียะ คือมันต้องอดอยู่อะ มันต้องอยู่กับมันหื้อได้ เออ มันต้องอยู่กับมันหื้อได้ ต้องทนสภาวะ แล้วก็มันเป๋นยุคสมัยแห่งนั้นน่ะ ร่างก๋ายเฮามันอยู่อย่างอั้น มันก็เลยอยู่ได้ อย่างบ่าเดี่ยวนี้เฮาจะอยู่ได้ก่อ บ่าเดี่ยวนี้เฮาอยู่บ่ได้ เพราะว่ามันหยัง ร่างก๋ายเฮาเนี่ยมันต้องก๋านความเย็นมากๆ เออ เฮาจะสภาวะฮ้อนอย่างแต่ก่อนเฮาก็ โอ้โธ่ มันบ่ไหวอะ ศรัทธาญาติโยมว่า เยียะ ร่างก๋ายเฮามันย่าม ร่างก๋ายเฮามันย่าม อย่างคนเฮาจะกิ๋นแก๋งก่อ กิ๋นแก๋ง ถ้าบ่ใส่ผงชูรสเยียะ มันก็ลวกไปตวยกั๋นนะ ลิ้นเฮานี่มันก็ย่ามไปอะละ เออ มันขาดผงชูรสไปบ่ลำ ขาดอะหยังไป บ่าเดี่ยวผงชูรสยังบ่เตื้อ รสดีเข้าใส่แหมหน้อยอยู่ บ่มีรสดีก็บ่ลำเมาะ เยียะ สมัยแต่ก่อนเฮากิ๋นหยัง หาเหียเกลือเหียหมดแท้ ลำบ่ลำก็อดกิ๋นไป เออ ว่านักก็บ่ได้ เดี๋ยวป้อแม่บ่เยียะหื้อกิ๋นละ แต่สมัยแต่ก่อนจะเป๋นอี้ แต่สมัยบ่าเดี่ยว ต้องใส่อันนั้นอันนี้เข้าไป ยังมีซุปไก่ อย่างแหม ซุปไก่ก้อน ซุปไก่เนี่ย แต่ก่อนเฮามีหยัง เฮามี เฮามีหยังสักอย่างอะ ซุปไก่ซุปแกะเฮาบ่เกยฮู้ ซุปไก่ก้อนไก่เกิ้นเฮามี กิ๋นหยัง ป้อแม่ปรุงนี่หยา หาเกลือหยา มันเทศหรือมันมือเสือน่ะ ต้มใส่เกลือกิ๋นแล้วมันๆ เออ ก่อน มันเทศ มันเกี่ยวเฮานี่นะ ต้มใส่เกลือหยา มันเทศหรือมันมือเสือน่ะ ต้มใส่เกลือกิ๋นแล้วมันๆ น่ะ กะแต่ก่อนกะแต่อันนั้น มันจะมีหยัง แม่นก่อ เออ กิ๋นหยังก็แล้วไป เออ กิ๋น ดีเหลือบ่ได้กิ๋น ดีเหลือจะกั้น เนี่ย คนแต่ก่อนว่าอี้หรอก เออ ดีเหลือจะกั้นเนาะ แบบ บ่าเดี่ยวนี้ เนี่ย มันก็ต้องใส่อันนั้นอันนี้เข้าไป ใส่เครื่องปรุง ใส่หยังเข้าไป เออ ก๋วยเตี๋ยวก็มีของมัน ก๋วยเตี๋ยวก็มีของมัน มีพริก มีหยังของมัน เออ ลองบ่ใส่ก็บ่ลำแต๊ มันอย่างเงี้ย มันบ่าเดี่ยวมันไปตวยกั๋นหมด ศรัทธาญาติโยม มันไปตวยกั๋นหมด ร่างก๋ายเฮาก็เหมือนกั๋น มันย่ามอยู่กับพัดลม มันย่ามอยู่กับพัดลม ย่ามอยู่กับแอร์น่ะ มันก็ต้องก๋านตี้ความเย็น มันเวลาฮ้อนหน่อยเอาแล้วปวดท้องไหวแล้วหัวซุกหัวตั้ง ฮ้อนนักฮ้อนหนาหัวซุกหัวตั้ง แล้วเฮาไปเอ็นดูคนตี้เปิ้นโดนตัดน้ำตัดไฟนี่กั๋นเนาะ เออ น้ำก็บ่ได้ใจ๊ ไฟก็บ่หื้อใจ๊นี่นะ อันนี้ก็อิดเน่อเนาะ ฮ้อนมาจะเยียะจะใด บ่ฮู้ว่าเปิ้นจะไปใจ๊ไปกิ๋นตี้ไหน น้ำบ่มี ไฟบ่มี จะไปต๋ามกรมอย่างสมัยแต่ก่อนมันจะหันวะ เออ ต๋ามกรมอย่างสมัยแต่ก่อนมันจะหันวะ ต๋ามกรมน้ำมันนี่นะ กรมลาน กรมบ๊อบ กรมอย่างเนี้ยมันจะหันวะบ่าเดี่ยว อาตมาว่ามันบ่หันละ ตี้สมัยแต่ก่อนบ้านเฮือนเฮามีกรมสองแก่น เอาไว้จอกแก่แก่น เอาไว้ก้นตูแก่แก่นนึ่ง เอาไว้นอกแก่แก่นนึ่ง ก็หันกั๋นอยู่นะ นั่งอู้นั่งจ๋ากั๋น ต๋ามกรมกั๋น ไฟกรม เมียงเมียงเมียง นั่งต๋ามกรมอู้กั๋นได้อยู่ เอาหยังมาสู่มากิ๋นกั๋น ต๋ามกรมเนี่ย เออ เอากรมไปส่องกบส่องอึ่งก็ยังได้กิ๋นอยู่ ยามบ่าเดี่ยวนี้มันจะได้กิ๋นวะ ศรัทธาญาติโยมวะ เออ มันเป๋นยุคไหนยุคนั้น บ่าเดี่ยวมันเป๋นยุคของเทคโนโลยี บ่าเดี่ยวซ้ำฮ้ายเขาว่ายุค AI บ่าเดี่ยวนี้ยุค AI เนี่ย โทรศัพท์เนี่ยอาตมาใจ๊ตึงวันนี่เขายังว่าเชยแล้วนะ ใจ๊ AI กะอาจ๋ารย์ ก็ AI อย่างใด เออ เออ เฮาบ่จ้าง หัดเอากะอาจ๋ารย์ มันตึงได้ก็มันตึงได้ แล้วเผื่อเฮาจะได้แล้วมันจะเมื่อใดเนี่ยกะเนาะ เอ้ย บ่า AI เอเอยหยังกะ มันอยู่อี้ก็ปอมันอยู่เอี้ยกะ ใผจะว่าเชยก็จ้างมันบ่ แม่นก่อ เถิงเวลามันเปลี่ยนไปเรื่อยๆ อะ เฮาจะบ่ตานมันน่ะ ศรัทธาญาติโยม เฮาจะบ่ตานมัน เพราะว่าหยัง มันใจ๊อะหยังต่างๆ อะ มันติ๊กๆ อะ มันมาติ๊กๆ อะ เทคโนโลยีต่างๆ สมัยแต่ก่อนเริ่มจาก สมัยแต่ก่อนใผไปเมืองนอกมันก็ ใผไปเมืองนอกก็ดี อยู่กรุงเทพฯ ก็ดี เออ ญาติป่วยญาติหยังโทรเลข อู้นักก็เสี้ยงสตางค์ กลับด่วน พ่อป่วย เออ ถ้าอู้นักกว่าเกินกว่านี้เสี้ยงสตางค์ โทรเลขกั๋นนะ ใผเป๋นหยังโทรเลขไป กลับด่วน เออ ใผป่วยก็ว่าไป จาก วงเล็บจาก นั้นแจ้งไป เมินมา เมินมาก็มีโทรศัพท์บ้าน ต้องโทรไปหาสำนักงานตี้เปิ้นทำงานอยู่ บอกหื้อกำเน่อว่าญาติป่วยหนักนะ อี้นะ โทรศัพท์เฮามีก็ต้องไปตู้สาธารณะปุ้น ไปหาตู้สาธารณะปุ้น เมินเข้า เมินเข้าก็มีโทรศัพท์บ้านขึ้นมา ก็ว่าสบายละ เมินมาเป๋นโทรศัพท์มือถือ รุ่นโมบิล่าเนี่ย โมบิล่า ซิตี้แมน โมโตโรล่า อะหยังหมู่นั้นน่ะ โทรศัพท์ใหญ่ๆ น่ะ ศรัทธาญาติโยมหันก่อ โทรศัพท์ใหญ่ๆ ปกคกเต๋มเอวน่ะ ถ้ามันดังจุดไหนแล้วหื้ออยู่จุดนั้น นิ่งๆ อยู่จุดนั้นน่ะ นิ่มอยู่จุดนั้น ห้ามขยับเขยื้อน ขยับเขยื้อนมันคลื่นมันหาย ไอ้โทรศัพท์ตั๋วใหญ่ๆ นั่นนะ อ๋อ ท่อ อันนั้นก็เท่าสำหรับป้อก๊าแม่ขายสมัยก่อนเปิ้นภูมิฐานเน่อ เปิ้นมีโทรศัพท์มือถือ คนใดมีโทรศัพท์มือถือรุ่นนั้นน่ะ ถือว่าเป๋นคนภูมิฐาน เฮาจะยืมเปิ้นยังบ่หื้อยืม เปิ้นบอกว่า บ่ได้ มันเสี้ยงสตางค์ ก็มันเสี้ยงเต้าใดเดี๋ยวจะคิดหื้อ มันเสี้ยงหลายบาท โถ ธัมโมสังโฆ เฮาบ่ใจ้จะยืมบ่ได้ ก็เดี๋ยวเฮาก็จะสตางค์หื้อ เขาก็ยังคิดถี่คิดย่อยอยู่ ในโทรศัพท์ตั๋วหลวงๆ นั่นนะ เมินเข้า เมินเข้า มันก็เริ่มมีโทรศัพท์แบบโนเกียขึ้นมาพ่อง โทรศัพท์โมโตโรล่า โทรศัพท์อะหยังขึ้นมา ซีเมนส์ ซีเมนส์เนี่ย ขึ้นมา ก็มาเรื่อยๆ โทรศัพท์ปุ่มนี่นะ เมินเข้า เมินเข้าก็มีโทรศัพท์แบบ บ่าเดี่ยวนี้มีโทรศัพท์แบบสัมผัส สมาร์ทโฟนเนี่ย โทรศัพท์นั่นโทรศัพท์นี่ขึ้นมา บ่าเดี่ยวมันมีเรื่อยๆ บ่าเดี่ยวมาเถิงก๋ายเป๋น AI หั้นละ AI แต่ก่อน 3G 4G 5G 6G เมินเข้า เข้ามาเป๋น AI หั้นละ บ่าเดี่ยวนี้ แล้วเฮาจะตันมันวะ สมมุติว่า วิทยุหื้อใจ๊แบบดิจิตอล สมมุตินะ อันนี้เฮาอู้ไว้ก่อนว่า สมมุติว่า วิทยุจะต้องเป๋นระบบดิจิตอล โดยตี้จะต้องผ่านดิจิตอล โอ้ อาตมาก็ถ้าบ่จัดละ เพราะหยัง เฮาบ่เข้าใจ๋ในกลไกของมัน อย่างบ่าเดี่ยวนี้เจเจคุมได้ก่ะ เพราะว่ามันเป๋นคอมพิวเตอร์ธรรมดาตี้คุมวิทยุ ถ้ามันเป๋นดิจิตอล เอาละ ยุ่งละ เจเจก็บ่จ้าง เฮาก็บ่จ้าง กำนั้นก็คงจะต้องเอวังละเน่อ ถ้าเกิดว่ามันเป๋นดิจิตอลแต๊อี้นะ แต่เปิ้นก็พยายามนะ พยายามตี้จะหื้อมันเป๋นดิจิตอลนั่นน่ะ เปิ้นก็พยายามนะ พยายามจะหื้อมันเป๋นดิจิตอล จะพยายามตี้จะหื้อมันเป๋นแบบซูมเข้าหากั๋นอย่างเงี้ย ซูมเข้าหากั๋นจะได้ อาตมาก็ไม่รู้ แต่เปิ้นจะใจ๊วิธีคนต๋าดีด้านในตี้จะเล่นได้ คนต๋าดี คนตี้เจียวจบสูงๆ ด้านน่ะจะเล่นได้ อันอย่างเฮานี่ก็ถ้าจะได้โนเวย์เซเว่นเวิลด์ ถ้าหากว่ามันเป๋นดิจิตอลขึ้นมา แต่มันก็จะต้องมีอะ สถานี บ่าเดี่ยวนี้ทีวีอ่ะ แต่ก่อนนี่ทีวีเนาะ หน้าซาวเนาะ ทีวีขาวดำ ทีวีนั่นนะ เท่าแบกกั๋น สมัยก่อนตั้งเสาอย่า ตั้งเสาทีวีนี่ ตั้งเสาไว้มุมบ้าน มันบ่ชัดเจนเนี่ย ปากั๋นไปหมุนเสามัน ไปหมุน แล้วเอิ้นมาเน่อ เนี่ย กำหมุนไป เลยไปหน่อย เอาหมุนคืนมา โอ้ จับละ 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 ห้ามคุยมันเนี่ย ก่อนขึ้นเสากั๋นนะ ทีวี ขึ้นเสาก็บ่าเดี่ยวบ่ต้องขึ้นเสา บ่ต้องได้ใจ๊ มันเป๋นดิจิตอลไปหมดละ มันเป๋นดิจิตอลไปหมดละ ทีวีหน้าหลวงๆ บ่าเดี่ยวบ่ใจ้เหมือนหน้าแต่ก่อน แม่นก่อ บ่าเดี่ยวนี้อาตมาไปเปิดทีวีผ่ออะ สมมุติว่าเฮาไปเปิดทีวี อาตมาตึงจ้างลูกทีวีบ่าเดี่ยว วิทยุทรานซิสเตอร์แถมหน้อยอะ มันจะเป๋นดิจิตอล แถมหน้อยนี่มันต้องเป๋นแน่นอนละ มันจะต้องเป๋นอย่างทีวีนั่นนะ ซึ่งเฮาก็บ่จ้างละ มันเป๋นเทคโนโลยีตี้เฮาตวยมันบ่ค่อยตันน่ะ ศรัทธาญาติโยม โทรศัพท์ก็เหมือนกั๋น โทรศัพท์มีกี่อย่าง แต่ก่อนว่าโทรก็ปอละ เนี่ย อ้าว เอาเข้าๆ มันบ่ใจ้โทรก็ปอ มันสะปะเรื่องสะปะลาว มันสะปะเรื่องสะปะลาวตี้มันได้ใจ๊บ่าเดี่ยว โอ้โห แถมหน้อยนี่มันจะปานใดฮะ อ้าว อาตมาหมดเวลาช่วงแรกเน่อ ศรัทธาญาติโยมจะไปฟั่งไปไหนเต๊อะนะ ก็เดี๋ยวปะอาตมาแถมช่วงนึ่ง บ่าเดี่ยวนี้แจ้งละ 6 โมง 5 โมง 55 นาที บ่าเดี่ยวนี้ก็ โอ้ ไฟตังนอกอาตมาก็บ่ได้ปิดนะหั้น จะไปปิดไฟก็เด้อ ไฟตังนอกก็ออกหั้นมาบๆ ตะวันก็ออกหั้นมาบๆ อันใดเป๋นไฟ อันใดเป๋นตะวันก็บ่ฮู้เด้อ บ่าเดี่ยวนี้นะ รอกำเดียวเน่อ รอช่วงนึ่ง ก็เดี๋ยวอาตมาปิ๊กมาเน่อ จะไปฟั่งหมุนคลื่นหนีไปไหน จะปะกั๋นช่วงตี้สองเน่อ เจริญปอน ดอกบัว ผมยังเป็นพี่น้อยอยู่ในวงการ แผ่น ตึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว สัมมาสัมพุทธองค์ กิ๋นของฮ้อน ใจ๊จ๊อนก๋าง ล้างมือบ่อยๆ จ้วยป้องกั๋นโรคลุต๊อง อาหารตี้มีกะทิ นม และไข่เป๋นส่วนประกอบ บ่ควรทำไว้ล่วงหน้าเกิน 4 ชั่วโมง เพราะเชื้อแบคทีเรียหรือไวรัสอาจปนเปื้อนอยู่กับอาหาร ทำหื้อบูดเสียได้ง่าย กิ๋นเสร็จก็เก็บใส่ตู้เย็น ตี้สำคัญห้ามกิ๋นอาหารสุกๆ ดิบๆ หรือมีกลิ่น มีฟอง เพราะเจื๊อตี้ปนเปื้อนจะเยียะหื้อเมาหัว มีไข้ เจ็บต๊อง และถ่ายอุจจาระออกมาเป๋นน้ำ บางรายอาจรุนแรงถึงขั้นติดเจื๊อในกระแสเลือด ส่งผลกระทบต่อระบบประสาท เกิดอาการจั๊ก เป๋นลม หรือรุนแรงถึงขั้นเสียชีวิต โดยเฉพาะละอ่อนและผู้สูงอายุ หากเกิดอาการดังกล่าว หื้อดื่มน้ำเกลือแร่ทันที กิ๋นอาหารตี้ย่อยง่าย และหากรุนแรงถึงขั้นฮาก ถ่ายออกมาเป๋นมูกเลือด มีไข้ หื้อฟั่งปาไปหาหมอทันที หรือโทรสอบถามได้ตี้ กลุ่มสื่อสารความเสี่ยงและพัฒนาพฤติกรรมสุขภาพ สำนักงานป้องกันควบคุมโรคตี้ 1 เจียงใหม่ 053-140-774 ถึง 6 หรือสายด่วน 1422 อากาศก็ฮ้อน คนก็เผา เอาจาใดกั๋นดีปี้น้อง ถ้าบ่ฮ่วมมือกั๋น โรคภัยไข้เจ็บก็จะถามหา เพราะสูดควันพิษเข้าสู่ร่างกาย เป๋นน้อยๆ ก็แสบหูแสบต๋า ไอ จ๋าม เจ็บคอ มีน้ำมูก หนักขึ้นมาแหมหน้อยก็จะเป๋นหอบหืด ต๋าแดง และเคืองต๋า ถ้าหนักกว่านี้จะหายใจ๋ลำบาก เจ็บหน้าอก โดยเฉพาะผู้ป่วยโรคหัวใจ๋ ต้องระวังหื้อดี เพราะอาจเกิดอาการหัวใจ๋วายได้ คนเฒ่าคนแก่ ละอ่อน คนต๊อง ผู้ป่วยโรคระบบตางเดินหายใจ๋ โรคหลอดเลือด และผู้ป่วยโรคเรื้อรัง ก็จะต้อง หลีกเลี่ยงก๋านอยู่นอกอาคารเมินๆ ไปไหนมาไหนก็หื้อใส่ คนเป๋นโรคปอดต้องเตรียมยาหื้อพร้อม และตี้สำคัญ หากมีอาการผิดปกติ หื้อปาไปหาหมอทันที ถ้าใค่ฮู้รายละเอียดเพิ่มเติม โทรสอบถามได้ตี้ กลุ่มสื่อสารความเสี่ยง และพัฒนาพฤติกรรมสุขภาพ สำนักงานป้องกันควบคุมโรคตี้ 1 เจียงใหม่ 053-140-774 ถึง 6 หรือสายด่วน 1422 สักครู่เดียว อ๋อ นิมนต์ครูบารักษ์ อู้ต่อได้เลยครับ เอาละเน่อ ศรัทธาญาติโยมสาธุชนคนดีเฮาทุกท่าน มาถึงช่วงตี้สองของรายก๋าน เสียงธรรมแสงอรุณ ต๋อนนี้ 6 โมง 2 นาที ก็มาแล้วเน่อ ศรัทธาญาติโยม ปะกั๋นช่วงตี้สอง ก็ตะกี้นี่ก็มาอู้กั๋นเนาะ อู้กั๋นเถิงเรื่องของแย้มในตั๋วเฮานี่นะ บ่าถ้าว่าคนนะ ศรัทธาญาติโยม แม้แต่ผลหมากรากไม้ออก ผลหมากรากไม้ก็แย้มเหมือนกั๋น บ่าถ้าว่าคนเฮานี่นะ คนเฮานี่กิ๋นหยัง กันบ่ได้ใส่เครื่องปรุงเนี่ยหน้อย มันต้องใส่น้ำป๋า น้ำป๋าบ่เตื้อใส่ซอส น้ำป๋าฮ้า บ่าเดี่ยว บ่ใส่ฮ้าเป๋นตั๋วละ เอาน้ำมาใส่ ถ้าบ่ใส่ก็บ่ลำ ต้องมีน้ำป๋าฮ้า มีกี่ก๋า มีเป๋นหมูสักกี่ก๋าปู้น แม่นก่อ ไม้พิรมพรมาเปิด น้ำป๋าฮ้า แซ่บไหมเนี่ย ก็ถามว่าลำก่อเนี่ย ก็ใส่มาก็ลำเหมือนกั๋นเนาะ แซ่บไหมเนี่ย ก็ถามว่าลำก่อ ถ้าบ่ใส่มันบ่ลำนะ เนี่ย ต้องใส่นะ ถ้าใส่จะลำ ก็ใส่มาก็ลำเหมือนกั๋น แล้วก็ถามว่าลำก่อ แล้วก็มีน้ำป๋าฮ้าหลายเจ้าหลาย เนี่ย ก็ใส่ไป ผงชูรสอะหยังก็ใส่ไป ถ้าบ่ใส่มันก็บ่ลำ อย่าว่าแต่คนเฮาเต๊อะ ต้นไม้ผลหมากรากไม้นี่มันหาจิตใจ๋บ่ได้ มันก็ยังอาศัยของตี้ อย่างต้นบ่าม่วงก็ดี บ่าม่วงก็ดี บ่าลำไยก็ดี ลองบ่ใส่สารมันเต๊อะ ศรัทธาญาติโยมว่า ลองบ่เอาสารเข้าอ่อยเต๊อะ มันบ่เป๋นหื้อ มันบ่ออกหน่วย มันบ่ผลิตหน่วยหื้อ เถิงผลิตมา มันก็เป๋นด้วยแบบขี้คร้านไปอะ แบบต่ำใจ๋ต้องออก บ่หลิมสินทรีย์ไปต๋ามนั้นน่ะ ต๋ามลักษณะของมัน ทีนี้มันก็ต้องใส่สาร ใส่หยังขึ้นมา แต่ก่อนบ่าม่วง เดือน 5 นี่ เดือน 5 หน้าแล้ง ลมแรงปั๊ดเจาะบ่าม่วงนี่อะ หน้าเดือน 5 นี่มันตึงมาละ ได้กิ๋นละ เจาะบ่าม่วง บ่าม่วงออกเจาะละ เดือน 6 เดือน 7 มาออกละ บ่าผาง บ่าหลอด ออกมาแล้ว บ่าเดี่ยวเนี่ย มันจะต้องอาศัยสาร บ่าลำไยก็อาศัยสาร บ่าม่วงก็อาศัยสาร ศรัทธาญาติโยม แล้วบ่ฮู้ว่าส้มอย่างอื่น พวกเงาะลิ้นจี่นี่จะอาศัยสารก่อ เพราะว่าเฮาบ่ได้ปลูก เพราะว่าตังเฮาบ่ได้ปลูกส้ม บ่ได้ปลูกเงาะ บ่ได้ปลูกลิ้นจี่ เฮาก็เลยบ่ฮู้ว่าเปิ้นใส่สารก่อ นะ แม้แต่ต้นไม้บ่าใดก็แย้ม ลองมันบ่ได้กิ๋น มันก็บ่ออกหื้อเฮา โดยเฉพาะบ่าลำไยนี่ ศรัทธาญาติโยม เขาค่ำมันนะ บ่าลำไยนี่เขาค่ำมันขนาดใดญาติโยม เต้าตี้อาตมาสอบถามคนตังหลาย อาตมาสอบถามศรัทธาตี้เปิ้นปลูกบ่าลำไยเนี่ย เขาเล่นหื้อเปิ้น ในฤดูตัดเจาะเปื้อขว้างเหีย เอาหื้อมันไปออกฤดู เอาไปหื้อมันไปออกนอก เอาสารเข้าใส่ เก็บแล้วใส่แถมละ ขนาดเก็บแล้วใส่แถม แล้วเอาเข้าบ่าเดี่ยวนี้ ผลพอ ผลพ่วงมันก็คือ บ่าเดี่ยว บ่าลำไยบ่าเดี่ยวมันแตกเปรีย ศรัทธาญาติโยม สมัยแต่ก่อนนี่ มาตังบ้านอาตมานี่ เปิ้นปลูกลำไยกั๋นนะ สมัยก่อนนี่ 20 ปี๋ 20 ปี๋หื้อหลังมานี่นะ เอาว่า 20 ปี๋หื้อหลังมาเนี่ย 20 ปี๋ก่อนเนี่ย ศรัทธาญาติโยมเป๋นดีมีห้างกับบ่าลำไย ใส่สารแล้ว หรือว่าบ่ใส่สารออกมา มันตึงบ่พลาด ตึงได้กิ๋น แล้วผลมันก็บ่แตก เปลือกมันก็บ่บาง หลังจากตี้เขาใส่สารมัน ใส่แล้วใส่แถม ใส่แล้วใส่แถม เอาเข้าแตกเบอะแตกเบอ ฝนตกมายิ้มใส่เจ้ามันก็งะเกะเงะ ศรัทธาญาติโยมว่า ฝนตกแล้วยิ้มใส่เจ้ามันแตกเบอะแตกเบอ โดนฝนเมื่อใดแตกสลวด แต่ก่อนนี่โดนฝนเปียงโดนเต้า ยิ่งโดนฝนมันยิ่งใหญ่ ยิ่งโดนฝนมันยิ่งใหญ่ ในเมื่อก่อน บ่าเดี่ยวนี้บ่ได้ เตื้อหน่วยยังบ่ไปเถิงขีดเตื้อ อ๋อ บ่ใจ้เถิงตี้ก๋ำหนดเตื้อ แตกเบอะแตกเบอ เพราะหยัง มันก๋ายเป๋นเปลือกบางไปอะ เพราะว่าเขาตึกมันนักล้ำไป ตึกมันนักล้ำไป เอาสารตึกมันอยู่ตลอดเวลา บ่หื้อมันได้งอกได้เงย บ่หื้อมันได้พักได้ผ่อน เขาค่ำมันนะ เขาค่ำมัน เขาบอกว่า ถ้ามันบ่ดีก็ฟันขว้างเหีย ฟันแล้วก็ปลูกใหม่ บ่เดือดร้อน เหียหมอ น่ะ มันเป๋น บ่าเดี่ยวนี้เอาบ่าม่วงแหมละเน่อ บ่าม่วงแหมละ บ่าเดี่ยวนี้บ่าลำไยตางบ้านอาตมาบ่า แทบจะบ่เหลือละ เป๋นบ่าม่วงไปนัก บ่าม่วงก็เหมือนกั๋น บ่าเดี่ยวนี้หัน บางคนฟัน ฟันบ่าม่วงแล้วไปปลูกลำไย ใก้ลำไยปลูกบ่าม่วง ใก้ม่วงปลูกลำไย อ้าว แล้วเมื่อใดมันจะเป๋น โอ้ เมื่อใดมันจะ เนาะ บ่าม่วง ปี๋ใดมันถูกเดือดร้อน เดือดร้อน ปี๋ใดมันถูกเดือดร้อนเนี่ยเมาะ ปี๋ใดมันแปงก็ โอ้ โอกั๋น บ่าม่วง ปี๋ใดมันบ่ดี บ่าม่วน ปี๋ใดมันถูก ปี๋ใดตี้มันถูก เขาไปเปลี่ยนจื้อเปิ้นเหีย ไปเปลี่ยนจื้อเปิ้นเหีย มหาสนก ความจริงมหาชนกนี่นะ ถ้าจะ กำว่าชนกนี่แปลว่าป้อนะ ภาษาสันสกฤต มหาชนกนี่นะ แปลว่าป้อใหญ่นะ แต่บางคนปลูกมา จื้อบ่าม่วงมหาชนกเนี่ย ถ้ามาแปลจริงๆ ก็คือป้อใหญ่ แต่เขาว่ามหาชนก มหาชนกเนี่ย เขาบ่ฮู้ความหมายกำว่ามหาชนกคือหยัง มหาชนกแปลไปเลยป้อใหญ่ แต่ถ้ามันแปงเขาฮ้องมหาชนก แต่ถ้ามันถูกเขาฮ้องเหงาโกงก ถ้ามันถูกเขาฮ้องเหงาโกงก บ่มีกำว่ามหาชนก กำป้อใหญ่เนี่ย เขาบ่ใจ๊ละ เหงาโกงก อะหยังก็เขาว่ามะม่วงกิมหง เขาว่ากำหง มันถูกกำหงไปต๋ามนะ กำหง อะหยังก็ อาถู เขาว่ากำกู ตี้ได้มาจ่ายไฟ ปี๋ใดตี้ราคามันดี ป้อเฒ่าอุ้มโอ๋กั๋น มหาชนกพ่อง อาทู กิมหง ว่าเข้าไป บ่าเดี่ยวมันมีบ่าม่วงหลายๆ พันธุ์ เฮาก็บ่ฮู้เหมือนกั๋นบ่าเดี่ยวนี้ บ่าเดี่ยวนี้ของอาตมาตี้ข้างกุฏิเนี่ย บ่าเดี่ยวนี้เอาสามอย่างมา เอาสามอย่างสี่อย่างก็บ่าเดี่ยวนี้เสียบในต้นเดียวอะนะ เอาไว้หื้อลูกหื้อหลานแหมหน้อย เฮานี่อาจจะบ่ตันได้กิ๋น แต่เฮาปลูกไว้ ปลูกไว้หื้อลูกหื้อหลานไปๆ หน้า เสียบไว้หั้นนะ สะสี่ยอดก็บ่าเดี่ยวนี้เสียบไว้หั้นนะ เสียบไว้ ละไว้หั้น เอาไว้ไปๆ หน้า เฮาบ่ตันก็ลูกหลานได้กิ๋น แต่ละอย่างเป๋นบ่าม่วง เป๋นพันธุ์ใหม่หมดนะ เป๋นพันธุ์ใหม่หมด อย่า สมัยแต่ก่อนเฮาจะกิ๋นนะ บ่าม่วงคุนะ บ่าม่วงคำ บ่าม่วงฝ้าย บ่าม่วงเจ๊หีด บ่าม่วงธิดา บ่าม่วงอกสวดนะ บ่าม่วงอกสวด มันมีตวยกาต้านอาจ๋ารย์ ก็บ่าม่วงอกฮ่องนะกะ บ่าม่วงอกฮ่องนะกะ บ่าม่วงอกสวดอะ อกสวดก็บ่าม่วงอกฮ่องนั่นแหละ สมัยแต่ก่อนเฮาก็มีเนาะ บ่าม่วงธิดา บ่าม่วงขี้หญ้า บ่าม่วงขี้หญ้านี่แต่ก่อนตังหลีนักเน่อ ม่วงขี้หญ้านี่นะ ถ้ามันสุกแล้วกลิ่นมันแฮง มันหวานนะ มันหวาน แต่กลิ่นมันแฮง กลิ่นมันเหม็นแอ้งๆ เว้ย กลิ่นมันแอ้งๆ เว้ย มันจะใดต้านอาจ๋ารย์แอ้งๆ นะ ความว่าบ่จ้างบอกนะ มันแอ้งๆ เว้ย มันตึงมีหั้นอย่างนึ่งนะ กลิ่นมันเป๋นจะใด มันแอ้งๆ อะ บ่าม่วงขี้หญ้านี่นะ ไปถามเขาเต๊อะ ไปถามตี้เปิ้นมีอยู่นะ กลิ่นมันนะ มันแอ้งๆ ว่ะ มันจะมีหั้นอย่าง แต่มันหวาน บ่าม่วงอะหยัง บ่าม่วงงา บ่าม่วงงา บ่าม่วงสามปี๋ บ่าม่วงเกี้ยว เนี่ย สมัยก่อน เกี้ยวหัวจุก แน่ บ่าม่วงเกี้ยวมัน นะ บ่าม่วงขี้หนอน แต่ก่อนมันจะมีอันเนาะ บ่าม่วงน้ำต๋าล บ่าม่วงน้ำต๋าลทรายก็มีนะ สมัยก่อน บ่าเดี่ยวเขาล้ม เขาเอาพันธุ์มันขว้างหมด เอาก้าต้นมัน บ่าม่วงปากฮุ้งเนี่ย ส่วนมากบ่าม่วง ซื้อบ่าม่วงปากฮุ้ง แล้วเอาต้นมันบ่าใด เอาต้นมันแล้วก็เอาก้าอื่นเข้ามาเสียบกับต้นมัน อาศัยก้าต้นมัน เพราะต้นมันแข็งแรง อย่างม่วงปากฮุ้งนะ ม่วงไอ้หยังก็ คนไทยเปิ้นฮ้องว่าบ่าม่วงตลับนาค คนไทยฮ้องว่าบ่าม่วงตลับนาค บ้านเฮาฮ้องว่าบ่าม่วงปากฮุ้งเนี่ย ต้นมันแข็งแรง ต้นมันบ่มีอะหยัง แมงหยังก็บ่กิ๋น มันแข็ง เขาก็เลยอาศัยต้นมันน่ะ ซื้อบ่าม่วงปากฮุ้งไป เอาแก่นมันไปบง อาศัยเอาแก่นมันไปบง แล้วเอาต้นมัน แล้วเอาไปปลูกก่อน พอปลูกแล้วก็ พอมันเป๋นต้น มันดีแล้วบอกก็รีดใบมัน รีดกิ่งมันขว้างอย่า เอาบ่าม่วงอื่นเข้าไปเสียบตี้ต้นม่วงปากฮุ้ง เออ นั่น คนบ่าเดี่ยวนี้เล่นอย่างนั้นน่ะละ มันก็เลยต้นมันเป๋นปากฮุ้ง แต่ว่าไอ้ตั๋วมันบ่ใจ้ ไอ้ตั๋วก้ามันกิ่งมันบ่ใจ้ เนี่ย บ้านใจ้คันใดบ่ใจ้ เออ เขาลักอันนี้อะ แต่ก่อนน่ะ เขาใค่ฮู้คนใดเป๋นผีโพงเนี่ย กำว่าบ้านใจ้คันใดบ่ใจ้นี่นะ บ้านเขาฮู้หมอนั่นเป๋นผีโพง เขาปิ้นคันไดมัน คันไดเฮือนนี่นะ ปิ้นคันไดเฮือน ทีนี้มันจะขึ้นเฮือน มันขึ้นบ่ได้อะกะ มันขึ้นเฮือนบ่ได้ ก็ย่อมขึ้น ก็มันบ้านใจ้คันไดบ่ใจ้ มันขึ้นเฮือนบ่ได้ เขาปิ้นคันไดมัน เขาเอาหัวคันไดไปเป๋นตี๋นคันได เขาเอาตี๋นคันไดเป๋นหัวคันไดอะ แต่ก่อนคันไดตูบยางห้างเฮือนนี่มันปลดได้หรอ ปลดแล้วก็ปิ้น คือ ปิ้น เอาตี๋นลงหัว เอาหัวลงตี๋น เอาตี๋นขึ้นหัวอะ มันขึ้นตึงบ่ได้เขาว่า มันอย่างบ่าม่วงบ่าเดี่ยวเหมือนกั๋น ต้นมันน่ะเป๋นม่วงปากฮุ้ง แต่ว่าไอ้กิ่งมันน่ะ มันบ่ใจ้ นะ บ้านใจ้คันใดบ่ใจ้ เออ บ่าเดี่ยวเขาอาศัยเนี่ย ต้นบ่าม่วงปากฮุ้งเนี่ย ซื้อกั๋น ต้นของใผมีบ่าม่วงปากฮุ้ง กิโลบาท 2 บาท ซื้อกั๋นไป ความจริงบ่าม่วงปากฮุ้งนี่นะ มอกมันคาวๆ นี่นะ มันบ่ตันสุกเตื้อนี่นะ เอามากับน้ำพริกเขาฝานตากแดดไว้ นั่นก็ เฮาฝานตากแดดไว้ หื้อมันโยมนะ มันลำนะ เฮากับน้ำพริกเขา เอาน้ำพริกเข้าสูนกั๋นนะ เอาน้ำพริกเข้าลู่กั๋น เอาเข้าสูนกั๋นนะ เหมาะนะ ม่วงปากฮุ้งนี่ เออ แต่บ่าเดี่ยวนี้เซาะหากิ๋นเป๋นยาเน่อ ม่วงปากฮุ้งนี่บ่ใค่มีไหนละ เขาเอาก้าต้นมันเนี่ย ตี้อาตมาว่าตะเกีย เขาเอาก้าต้นมัน เออ แล้วก็เอาพันธุ์อื่นเข้าใส่ เขาเอาพันธุ์อื่นเข้าใส่ บ่าม่วงพันธุ์เบาพ่องเนี่ย บ่าม่วงอะหยังพ่อง เขาเอาไปเสียบกั๋นบ่าเดี่ยว อาตมาก็เสียบว่าม่วงพันธุ์เบาก็เสียบว่าห้ายอดนึ่ง แต่มันยังบ่ออกหัวออกก้อยเตื้อนะ เพราะก้าหาเสียบนี่ เออ ก้าหาเสียบนี่ ม่วงพันธุ์เบาแล้วก็ม่วงอย่างนั้นสองยอด รวมกั๋นเป๋นสามยอด สี่ยอด ตึงตี้มันหน่วยมาเป๋นลิ้นงูเห่า ม่วงลิ้นงูเห่า เออ ตี้มันออกมานะ แต่มัน อย่างตี้อาตมาว่านั่นนะ เออ เฮาบ่ใส่สารมัน เพราะว่าเฮาจะไว้โฮมมัน มันก็แต่งหน่วยบ่ดีแต๊นะ หน่วยมาปุ้น มีสัก 10 หน่วยเหาะ เออ มันบ่ได้กิ๋นสารนะ มันหลวกนะ ขนาดมันยังบ่ได้ผ่านสารเตื้อ มันยังหลวกนะ ศรัทธาญาติโยมว่า เออ ประท้วงเจ้ามัน ว่าบ่ใส่สารหื้อมัน บ่หน่วยแต๊ ลา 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 เออ มาข้าโดนธาตุเหล็กกะอีโต้กะ เออ ปี๋หน้าก็มันบ่หน่วยกะ จะธาตุเหล็กกะอีโต้หยอกหื้อมัน บอกหมอกหื้อมัน ธาตุเหล็กกะอีโต้เล่นหื้อมัน เออ ศรัทธาญาติโยมว่า เนี่ย บ่าเดี่ยวอะหยังอะหยังก็หลวกตวยกั๋นหมด เออ เนาะ อะหยังอะหยังก็มันไปตวยกั๋นหมดนะ น้ำก็ยังมีนะ น้ำก็อาศัยเอา เอ๊ะ บ่าเดี่ยวนี้บ่ฮู้ว่าจะมีอยู่ก่อ น้ำยาอุทัยทิพย์ แต่ก่อนนี่น้ำยาอุทัยทิพย์นี่เอาหยดน้ำเนาะ ใผเปิ้นมาเอี่ยวมาแหวง เอาหยดน้ำ มันกลิ่นมันหอม บางคนกิ๋นบ่ได้ บางคนแงะเลยอะ บางคนบอกว่าเหม็น เหม็นน้ำอุทัยทิพย์ บางคนบอกว่าหอม ลมใผลมมัน น้ำยาอุทัยทิพย์สมัยก่อนถ้าจะกิ๋นน้ำ เอาน้ำยาอุทัยทิพย์เข้าหยดเข้าใส่หน้อย สักสองหยด สองป๊อต บางคนก็ โอ้โห น้ำนี่หอมลำ บางคนแงะเลยอะ เออ บางคนเอาเกี้ยวผ่านดังแงะเลย เออ บางคนบ่ชอบกลิ่นมัน เหมือนดอกมะลิลอยน้ำน่ะกะ ดอกมะลิเฮาใส่น้ำหม้อเนี่ย บางคนก็บอกว่ามันหอมดี บางคนแงะเลย อย่างอาตมาคนนึ่งอะ ถ้าว่าเอาน้ำมะลิ เอาดอกมะลิไปลอยในน้ำนี่นะ เออ มันกัด มันสับ บ่ม่วน บ่งานซะใด เยียะ มันหอม มันกัดต๊อง มันอืด ต๊องอืดขึ้นมาบ่าเดี่ยว บ่าเดี่ยวเนี่ย เปิ้นหื้อกิ๋นกำน้อยวะ กิ๋นกำนักบ่ได้ มันจะกัด ก็แน่นอนกั๋นเนาะ แค่กลิ่นมันไปแล้วเนี่ย มันแงะแล้ว เฮาก็แงะแล้ว มันก็เหมือนน้ำยาอุทัยทิพย์นี่เหมือนกั๋นนะ บ่าเดี่ยวนี้บ่ฮู้ว่าจะมีบ่มี บ่ฮู้เนาะ สมัยแต่ก่อนนี่ของน้ำยาอุทัยทิพย์นี่เป๋นของโอสถสภาเต็กเค็งอยู่กะหาเนาะ ถ้าจ๋ำบ่ผิดนะ น่าจะเป๋นของโอสถสภาเต็กเค็งอยู่น่ะ บ่าเดี่ยวนี้เจ้ามันไถ่ต๋ายไปหมดแล้วกะฮู้ ยาทำใจ๋ ยาอย่างนั้นมันบ่มีแล้วลูกบ่าเดี่ยวอะ โอสถสภาเต็กเค็งอยู่น่ะ ผู้ผลิตโอเล่น่ะ สมัยก่อน ถ้าฮู้จักลูกอมโอเล่นะ ลูกอมโอเล่เนี่ยมาจากบริษัทของโอสถสภาเต็กเค็งอยู่น่ะ ยาทำใจ๋ ยาอย่างนี้นะ น้ำยาอุทัยทิพย์นี่ เอ๊ะ สมัยบ่าเดี่ยวน่าจะบ่มีละ แต่ก่อนนี่ถ้าไปไหนนี่เปิ้นตึงมีเกียมไว้หรอ อ่ะ กิ๋นน้ำเย็นก่อนเน่อ เนี่ย หยดเข้าใส่อะ สองหยด บางคนนี่ โอ้ บางคนนี่ลำ บางคนเกี้ยวผ่านดังบ่ได้แงะ เกี้ยวผ่านดังบ่ได้แงะ เข้าบ่ถูกกลิ่นมัน เออ จะว่าอย่างใดหื้อเปิ้นก็บ่นี่ อ่ะ บ่อยากกิ๋นน้ำเต๊อะเฮ้ย แต่มันสาบน้ำยาน่ะ มันกิ๋นบ่ได้อะ อ่ะ บ่อยากเฮ้ย เออ แต่งเจ็บหื้อเปิ้นน้อยๆ จิบหื้อเปิ้นน้อยๆ ปอแล้วเนาะ บ่อยากกิ๋นน้ำอะ แต่มันเหม็นน้ำยา แต่มันเหม็นน้ำยาอุทัยทิพย์ เปิ้นได้หยดเข้าใส่หรอ หยดเข้าใส่สองป๊อต หยดเข้าใส่น่ะ ป๊อต ป๊อต หยดเข้าใส่สองป๊อต เออ 30 กว่าปี๋ 40 กว่าปี๋นี่นะ น้ำยาอุทัยทิพย์นี่มี พ่องเปิ้นก็กิ๋น พ่องเปิ้นก็บ่กิ๋น น้ำมันคงตี้ของมันน่ะ มันบ่หอม มันบ่เหม็น น้ำมันอยู่ของมันน่ะ บ่หวาน เออ บ่หวาน บ่ส้ม บ่หอม บ่เหม็น น้ำ ถ้าอันตี้มันหวานมันส้มคือเขาปรุงแต่ง เออ ถ้ามันหวานมันส้มมันเป๋นก็เขาก็ปรุงแต่งมัน เอาอะหยังเข้าใส่หื้อมันมีรสชาติ อย่างน้ำหวานต่างๆ น้ำขวดต่างๆ เนี่ย น้ำขวดน้ำแดงอะหยังเนี่ย น้ำขวดอะหยังต่างๆ เนี่ย ก็เอามาผสมกั๋น มันก็ทำหื้อมันหวานได้ ปกติของน้ำธรรมชาติของมันเนี่ย มันจะมีหยัง เออ ไม่หอม ไม่เหม็น ไม่หวาน สิ่งตี้มันหอมมันหวานคือเพราะเขาเอาไปปรุงแต่งเปิ้นลู่ เอาไปใส่เปิ้นลู่ เออ เอาหยังไปปรุงแต่งไปใส่เปิ้นนี้ อย่างเฮาอะ เฮาไปชงกาแฟในห้างมันก็ เฮาไปชงกาแฟ เฮาเอาน้ำเข้าใส่ เฮาคนๆๆ น่ะ มันก็เป๋นรสกาแฟเอาแม้ มันบ่ใจ้เพราะน้ำนะ น้ำมันก็คืออยู่ในตั๋วของมันนั่นนะ คือมั่นคงซื่อตรงต่อกั๋นนะ น้ำมันก็คืออยู่ของมันนั่นนะ แม่นก่อ เอาอะหยังไปหยดเข้าใส่ เอาโอวัลตินเข้าใส่ มันก็เป๋นกลิ่นโอวัลติน มันก็หวาน หวานเพราะหยัง หวานก็เพราะโอวัลตินนั่นน่ะ บ่ใจ้หวานเพราะน้ำ แม่นก่อ เอากาแฟไปใส่ หรือเอาเก๊กฮวย เอาหยังไปใส่กระจ่าง มันก็มากลิ่นนั้น น้ำมันก็คืออยู่ของมันเรื่อยๆ เออ นั่น ศรัทธาญาติโยม อันเนี้ย น้ำ มันคงตี้ของมัน เออ มันเน่าเพราะหยัง บางทีมันเน่ามันเหม็นเพราะสิ่งสกปรกเข้าไปแจ้ในมัน เออ มันก็ทำหื้อมันขุ่น มันมัว มันก็ทำหื้อกลิ่นมันเหม็น ความจริงต๋ามปกติน้ำเนี่ยมันก็คืออยู่ของมันนั่นแหละ ไม่มีอะไรในกอไผ่นอกจากหน่อ เออ น้ำเนี่ยมันอยู่ของมันอะ ไม่มีอะไรในกอไผ่นอกจากหน่อ มันบ่มีอะหยังดอกเนาะ เออ ทุกอย่างนี่มันปรุงแต่งกั๋นขึ้นมา แม้แต่ก๋านอู้ธรรมะก็เหมือนกั๋น ก๋านอู้ธรรมะเนี่ย เฮาปรุงแต่งเนี่ยหน่อย คนจะฟังจะติดใจ๋ ถ้าเอามาอู้ วันนี้อาตมาภาพจะได้บรรยายขยายใจความตามพุทธภาษิตที่ลิขิตไว้ในเบื้องต้น คำว่า อัตตาหิ อัตตโน นาโถ ตนแลเป็นที่พึ่งของตน มีอรรถาธิบายดังต่อไปนี้ เฮาว่าเขาหมุนไปแล้วไหม เฮาว่าญาติโยมปิดวิทยุแล้วหมุนไปตี้อื่นละ แต่ถ้าเฮาจ้างอู้จ้างจ๋าหน่อย เก็บอันนั้นมาใส่อันนั้น เก็บนั้นมาใส่นั้น ปรุงแต่งรสชาติหื้อมัน แต่คนก็จะฟังกั๋นนัก ใช่ไหม อย่างอาตมาอู้บ่าเดี่ยวเนี่ย ก็เป๋นก๋านปรุงแต่งขึ้นมา หื้อมันมีรสชาติ หื้อมันมีสีสันขึ้นมาหน่อย ญาติโยมก็ติดใจ๋ฟัง โอ้ ท่านอาจารย์ม่วนแต๊ เออ ท่านอาจารย์อู้ได้สะใจ๋ สมมุติอาตมาเอาอย่างตี้ว่าตะกี้ อัตตาหิ อัตตโน นาโถ ตนแลเป็นที่พึ่งของตน มีอรรถาธิบายดังต่อไปนี้ คำว่าตนแลเป็นที่พึ่งของตน อาตมาว่าเขาปิดหมด มีใผเปิดสักคนน่ะ ปิดหมดอ่ะ บ่ม่วนเฮ้ย ยานเติบเยิบเตยเย้ย ลองอาตมาเอาอย่างอี้มาอู้ เก็บเล็กผสมน้อยมาอู้ เอามาผสมกั๋น หื้อมันเป๋นรสเป๋นชาติขึ้นมาเนี่ย ใส่ไข่เข้าไปพ่อง ใส่นมเข้าไปพ่อง เออ คนตังหลายก็จะว่าชอบ อาตมาอู้สะใจ๋ดี ม่วนดี อาจ๋ารย์ ในก๋านตี้อาตมานำเอาธรรมะมาอู้ศรัทธาญาติโยม อาตมาบ่เอาส่วนลึกๆ นั่งปฏิบัติธรรม เถิงสวรรค์เถิงนิพพานนี่นะ อาตมาก็บ่ไปเถิงนั้น แต่ก็มีเป๋นบางกรณีตี้อาตมาจะแนะนำหื้อศรัทธาญาติโยมปฏิบัติ คือเฮาก็เอาต๋าม มันต๋ามสภาวะของมันแบบ พิธีก๋านใหญ่ๆ ประเพณี ไอ้งานสำคัญ วันสำคัญใหญ่ๆ เออ อาตมาก็จะได้นำศรัทธาญาติโยมไหว้พระ นำศรัทธาญาติโยมภาวนาอะหยังตวยพ่อง แต่จะไปจุดลึกไปกว่านั้น อาตมาก็บ่จ้างเถิงขนาดนั้น แล้วอาตมาก็บ่ไปได้เถิงขนาดนั้น อาตมาก็เอาธรรมะง่ายๆ ธรรมะง่ายๆ ฟังง่าย เข้าใจ๋ง่าย เออ เหมือนญาติโยมเขาอยากกิ๋นข้าวอะ อยากกิ๋นข้าวปะอะหยัง โอ้ สีจะลำแต๊ เออ น้ำป๋าใส่หน่อย ซอสใส่หน่อย ปอละกิ๋นได้ละ เออ กะเดี่ยวก็เน่อจะดังไฟก็เน่อ ไฟยังบ่ได้ดัง แต่อยากกิ๋นข้าวก็อยาก โอ้ กะเดี่ยว เอาละ ยุ่งละ สั่นอย่าง ข้าวก็บ่ได้กิ๋น กะเดี่ยวยุ่งละ เฮาเอาง่ายๆ เนี่ย ศรัทธาญาติโยม บ่ต้องไปเถิงปู๊น บ่ต้องไปเถิงหลับต๋า จะไปเถิงปู๊น บรรลุขั้นนั้นขั้นนี้ เฮาบ่ต้องไปเถิงนั้นอะ อย่างเอี้ย ท้องนา บางคนก็ว่า โอ้ย แสดงธรรมบ้านนอก บ้านนอก เอาก็บ้านนอกนะ ก็เฮามาจากบ้านนอกดู เฮาบ่ใจ้ปะ เฮามาจากบ้านนอกลู่ เฮาบ่ใจ้มาจากในเวียงลู่ เออ เฮ เฮามาจากไหน เฮาก็เอาต๋ามนั้น ฉะนั้นธรรมะตี้อาตมาเอามาอู้มาจ๋านี่นะ มาจากเนี่ย มาจากเฮาเนี่ย พื้นเพของเฮาเนี่ย เฮาเอาหัวข้อจากพุทธภาษิตเหียหน้อย จากหัวข้อธรรม เอาพุทธภาษิต เฮาก็ใส่ไป อู้ไป อู้ไป หื้อมันฟังได้ง่ายๆ เรื่องของธรรมชาติ เรื่องของอะหยังต่างๆ ตี้อาตมามาอู้ ฟังง่าย เหมือนกับกิ๋นง่าย อยู่ง่าย เข้าใจ๋ง่าย เนี่ย ตึงวันเนี่ย อาตมาภาพตึงอยู่ได้ บ่ต้องไปอะหยังนักหนา บ่ต้องไปลึก บ่ต้องไปล้ำ บ่ต้องไปหยังนักหนา ฟังเอาง่ายๆ กั๋นเนี่ย เรื่องของธรรมชาติพ่อง เรื่องของส่วนตั๋วพ่อง เรื่องของส่วนตั๋วพ่อง เรื่องของอันนั้นอันนี้พ่อง เรื่องประสบก๋ารณ์ตี้ตั๋วเก่าผ่านมาพ่อง เอาเนี่ย ปอ เออ ปอ โอ้โห ถ้าอาจ๋ารย์นี่อย่างใดแล้วเหมือนติดดินก็ติดได้ติดว่า เอา ก็อย่างใดมัน ก็ติดดินนะกะ ศรัทธาญาติโยมเหย เฮาจะไป โอ้ ก็เฮามาจากไหนอะ พื้นเพเฮามาจากไหน เมื่อพื้นเพเฮามาจากไหน เฮาก็เอาจากส่วนนั้นแหละ ก๋านนี้เป๋นกำถาม ญาติโยมถามมาว่า ต้านอาจ๋ารย์ ต้านอาจ๋ารย์อู้จ้างอย่างอี้ ต้านอาจ๋ารย์เกยจัดวิทยุหลักวิทยุใหญ่ก่อ อันนี้มีกำถามญาติโยมถามมานะ ว่า อาตมานี้ ถามว่าต้านอาจ๋ารย์เกยจัดวิทยุหลักวิทยุใหญ่ก่อ ไม่เคย อันนี้บอกเลยว่าไม่เคยจัด วิทยุหลักวิทยุใหญ่จริงๆ อาตมาบ่ได้จัด แล้วอาตมาก็บ่มีภูมิความฮู้ตี้จะไปจัด ถึงว่ามีความฮู้ เปิ้นก็บ่เอา เปิ้นก็บ่เอา เพราะว่าอาตมาเป๋นคนพิการ เออ เปิ้นบ่เอา ขอถามหน่อยครับ วิทยุใหญ่อย่างใดครับ วิทยุใหญ่ วิทยุหลัก วิทยุสถานีอย่างแห่งประเทศไทยก็ดี อะหยังก็ดีเนี่ยกะ อันเนี้ยเปิ้นว่าวิทยุใหญ่ วิทยุหลัก อย่างของเฮานี่มันเป๋นชุมชน ของเฮานี่เปิ้นว่าวิทยุชุมชน แต่วิทยุใหญ่ วิทยุหลักอย่างสถานีตี้เปิ้นมีโฆษณาตี้เปิ้นเป๋นส่วนก๋าง ตี้ส่วนก๋างเปิ้นอยู่กรุงเทพฯ จริงๆ อะ ตี้เปิ้นเป๋น เช่นของ JS 91 กา อะหยังกาหมู่เนี่ย เออ อันเนี้ยเปิ้นว่าสถานีวิทยุใหญ่ สถานีวิทยุหลักเนี่ย เออ อาตมาบ่เกยได้จัด และเถิงจะไปจัดเปิ้นก็เถิงบ่เอา เพราะว่าหยัง เฮาเป๋นคนพิก๋าน นั่นก็ แล้วเปิ้นก็บ่เอา สถานีหลัก สถานีใหญ่อย่างนั้น เปิ้นก็บ่เอา เพราะว่า อันเปิ้นจะไปสอบกั๋นก่อนก่อ เออ แม้แต่ช่างเทคนิค เปิ้นฮ้องว่าคอนโทรล คนคุมเสียงก็ยังระดับปริญญากั๋นนะ เออ อันนี้บ่ใจ้ดูถูกเจเจนะ อย่างว่าเจเจจะไปคุมเครื่องอย่างสถานีหลักเนี่ย เปิ้นก็ยังบ่เอาเตื้อ เพราะเปิ้นจะต้องเอาแบบปริญญาก่อน ตี้จะไปนั่งขนาดนั้น นั่งเป๋นช่างคอนโทรล เป๋นช่างค้นแผ่นเสียงก็จ้างเต๊อะ ในสถานีหลักๆ อย่างนั้น เปิ้นก็ยังว่าเอาคนตี้มีความฮู้นักๆ ก่อน เนี่ย แต่ก่อนอาตมาก็ใฝ่ฝันเหมือนกั๋นว่า เอ๊ะ อยากจะไปจัดวิทยุกับเปิ้นนะ แต่เฮามาคิดว่า เออ เปิ้นก็คงบ่เอาเนาะ เพราะสถานีวิทยุ อาตมาขอโต้ษเน่อ สถานีวิทยุราชดำริสัมพันธ์จังหวัดลำพูน ต้องการนักจัดรายการ ความรู้ปริญญาตรี โด ศรัทธาญาติโยมว่า อย่างเฮานี่ไปเอาหยัง ใผจะเอาไปทำยาปัดนะ อู้เหียหน่อยก่อน เออ ขนาดความฮู้ปริญญา ในสมัยนั้น อาตมาเกยฟังนะ ฟังนะ อย่างราชดำริสัมพันธ์เนี่ย พุทธกาล นักประกาศข่าว นักประกาศเนี่ย ความรู้ปริญญาตรีระดับเนี่ย ปริญญาตรียังระดับอยู่นะ ยังจะเอาระดับอยู่ เอ้ย เฮาบ่ได้กิ๋น เออ โนเวย์ เซเว่น เวิลด์ แม่นก่อ เฮาก็บ่ได้จัด ถ้าสถานีวิทยุชุมชนบ่เกิดขึ้นในปี๋ 47 ถ้าสถานีวิทยุชุมชนบ่เกิดขึ้น เออ อย่างเฮาๆ เนี่ย เฮาเองหรือว่าศรัทธาญาติโยม บ่ได้มานั่งฟังครูบาอาจ๋ารย์อย่างอี้อะ ถ้าสถานีวิทยุชุมชนบ่เกิดขึ้นเนี่ย บ่ได้จัด บ่ได้ฟัง จะฟังธรรมะก็มี สถานีวิทยุหลักเนี่ย ตี้อาตมาว่าแห่งประเทศไทยก็หลวงพ่ออาทรวิสุทธิคุณ หลวงพ่อบุญตัน วัดหนองตอง เปิ้นก็ส่งเทปไปนะ ส่งเทปไป 45 นาที ส่งเทปไป 45 นาทีเต้านั้น เตศน์ธรรม บ่มีกำถาม บ่มีหื้อญาติโยมได้ถามหยังละ เตศน์จบก็จบ ต๋าน่ะ เปิ้นเอาออกต๋าน่ะ เถิงเวลาเปิ้น หมดบ่หมด จบบ่จบก็ต้องหมดเวลาเปิ้นละ เปิ้นเอาต๋าน่ะ เปิ้นหื้อเวลาแค่ต๋าน่ะ อันนี้คือสถานีวิทยุหลักต่างๆ ต๋อนนี้ไปได้ยินเปิ้นจัด วปท 2 เนี่ย แต่ก่อนนี่เปิ้นประกวดฮ้องเพลงเนาะ ก็มี เปิ้นมาเสนอหื้ออาตมาไปเหมือนกั๋น แต่ป้อแม่บ่หื้อไป เลยบ่ได้ไปประกวดฮ้องเพลงตี้ วปท 2 สมัย 40 กว่าปี๋นะ 40 เกือบ 50 ปี๋นี่นะ เออ เอา ป้อแม่บ่หื้อไป สถานีวิทยุ แต่ก่อนนี่ถ้าใผเข้าไปสถานีวิทยุ วปท 2 จะไปประกวดฮ้องเพลง เข้าไปปิดประตู๋ตวยเน่อ แม่หน่อยอำนวยพร ปิดประตู๋ตวยเจ้า เข้าไปฮ้องเพลง ฮ้องเพลงแล้วออกไปปิดประตู๋ตวยเน่อ บ่ใจ้อย่างสถานีอย่างเฮานะ อย่างเฮานี่เข้าไปโต้โลดโต้โลด ใผเข้ามาก็ได้ เออ ใผมีธุระปะปังหยังเข้ามาก็ได้ อันนั้นเปิ้นตึงบ่หื้อเข้า เออ เปิ้นตึงบ่หื้อใผเข้าไป ถ้าเข้าไปจะไปประกวดฮ้องเพลงปิดประตู๋ตวย เออ ฮ้องเพลงแล้วออกไปปิดประตู๋ตวย แล้วข้อเปิ้นห้ามเข้า เปิ้นมีข้อห้ามเข้า ห้ามผู้ตี้บ่ใจ้เจ้าหน้าตี้ บ่ใจ้นักจัดรายก๋าน บ่ใจ้ช่างคอนโทรล ช่างเทคนิคเนี่ย ห้ามเข้า ถ้าบ่ใจ้วันสำคัญ เช่นวันเด็กแห่งชาติ ถ้าบ่ใจ้วันเด็กแห่งชาติเนี่ย จะบ่มีใผตี้เข้าไปสถานีวิทยุหลักต่างๆ เออ อันนี้แต๊ๆ แต่ตี้เปิ้นหื้อเข้าคือเปิ้นเปิดหื้อละอ่อน เอามาหื้อละอ่อนดูในวันงานวันเด็กแห่งชาติ เอาหื้อละอ่อนไปผ่อไปศึกษาดู เออ เพื่อละอ่อนเข้าจัดรายก๋าน บ่ใจ้เหมือนวิทยุชุมชนเฮา วิทยุชุมชนเฮานี่ใผเข้าไปก็ได้ แต่คะแนนว่ามีใจ๋ใค่อู้ก็ ถ้ามีใจ๋ใค่จัดก็ไปเสนอต้านผู้อำนวยก๋าน ต้านผู้อำนวยก๋านหันว่าจัดได้ ก็จะอนุญาตหื้อ อันนี้อู้เถิงสถานีวิทยุต่างๆ อาตมาบ่ได้จัด บ่ได้เกยเข้าวิทยุใหญ่อย่างอั้น อาตมาเริ่มเกิดขึ้น อาตมาเริ่มจัดวิทยุชุมชนตั้งแต่ปี๋ 2550 2550 อาตมาเริ่มมา จ๋นมาเถิงบ่าเดี่ยวนี้ก็ประมาณ 18 19 ปี๋เนี่ย อาตมาก็ได้มาเกือบ 20 ปี๋เหมือนกั๋นนะ เผลอๆ ก็บวยนะ บวยเหมือนกั๋น ตี้อาตมาอยู่ค่ำวอดกับวิทยุ ต้านอาจ๋ารย์มีความฮู้อะหยัง เถิงได้มานั่งจัดวิทยุ บอกซื่อๆ ป.6 ไม่มีเส้น 100% ราษฎรเต็มขั้น ป.6 กานะ ศรัทธาญาติโยม อาตมาจบตึงวันนี้ ดาข้าบ่ได้เฮียนหั้นนะ เฮียนหนังสืออายุ 16 ศรัทธาญาติโยมกึ๊ดเอาเต๊อะ เปิ้นบ่ไปเผื่อไหล่เผื่อเบา อาตมาเฮียนหนังสืออายุ 16 ไปเฮียนหนังสือคนต๋าบอด ปากเกร็ด นนทบุรี ก็ไปจบจากปากเกร็ดนั้นนะ ปิ๊กมาก็ฮู้พ่องบ่ฮู้พ่อง ฮู้พ่องบ่ฮู้พ่อง อาศัยศึกษาคนเดียว เอาหนังสือมาศึกษาคนเดียว เนี่ย ถามว่าอาตมาจบอะหยัง บอกหื้อแล้วนะ แบเบอร์หื้อกั๋นฟัง แบเบอร์หื้อกั๋นฟังนะ อาตมาจบอย่างเงี้ย นะ ใผจะถามอย่างใด อาตมาก็จะตอบไปอย่างเงี้ย อ๋อ วันนี้มันได้หยังด้วยนี่ ได้เมาะอี้ปอเนาะ วันนี้เมาะแก่นเมาะสารปอเนาะ อ้าว ต๋อนนี้ 6 โมง 40 นาที ละ โวยอะนะ อ้าว เปิดสายบ่ ได้สัญญาญาติโยมเนาะ เปิดสายเนาะ 6 โมง 40 นาที เอา วันนี้เปิดสายหื้อเต๋มตี้หน่อย เอา ศรัทธาญาติโยม โทรเข้ามาเน่อ 083 761 1775 083 761 1775 เอา โทรเข้ามาเน่อ อยู่จุดไหนตังใด บ่ใค่อู้ใค่จ๋ากั๋น อ่ะ โทรเข้ามา ผมอยากจะได้ยินปี้ฮิตสมัยบ้านดอนตันแม่ริมนะครับ แต่ขอแนะว่าญาติโยม ปี้ในก๋านฮิตสมัยบ้านดอนตันแม่ริมลุกหรือยังครับ โทรเข้ามาได้เลยนะครับ ถ้าจะโทรศัพท์มาหาอาตมา ประก๋านนึ่ง อย่าเอาเรื่องลูกเรื่องเต้ามาเล่า แล้วอย่าเอาเรื่องของจาวบ้านเอามาเล่าขวัญ อาตมาบ่เอา ถ้าว่ามีอาตมากดขว้าง เพราะว่ามันเป๋นก๋านทำลายของเปิ้น แล้วก็ไปสะหน้าสะต๋าเปิ้น อาตมาบ่เอา บางคนนี่ โอ้ ลูกเต้าก็อย่างอั้นอย่างอี้เนี่ย อาตมาบ่ฮับเน่อ อาตมาจะวางขว้าง อันนี้เอาแต๊ละ เอาหาจะโทรหาครูบาล็อก เจริญปอน มาขอแนะนำวิทยุโดยนะครับ มาแล้วเน่อ แม่แก้ว 100 เปอร์เซ็นต์ แม่นแล้ว แก้ว ทางลูกเณรมาตั้งแต่เช้ามาแล้ว อะล่ะ วันนี้ มาแล้ว วันนี้เอาง่ายๆ เนาะ ก็เอาง่ายๆ เนี่ย ง่ายๆ เนี่ย จ๋ำได้ดี เข้าใจ๋ดี ง่ายๆ นี่แหละ ชอบดี เออ ละ มันก็เข้าใจ๋ดี นี่แหละเหมาะดี ธรรมะอย่างเนี้ยเหมาะดี แต่ฝนตกไหม ตกหน้อยเดียว โอ้ บ้านแม่ตกเยอะเลย โอ้ บ้านแม่ตกเยอะเนาะ เอา ก็ก่ำลังเอื้อนนี่กะ เออ ตกหน้อยเดียว แต่ว่าละ แต่ว่าเมื่อค่ำละ ครับ นี่ตั้งแต่ว่าเมื่อค่ำก่ำลังจะเอื้อน โอ้ ฝนตกยาวแต๊ ห้องสนั่นปันปื้น ตก มันถึงม่วนนะเนาะ เฮ้ อันเน่อ แม่เป๋นก๋ำลังใจ๋เน่อ อ้าว ยินดีเน่อ แม่แก้วเน่อ อ้าว ดีเน่อ แม่แก้ว 100 เปอร์เซ็นต์ มาแล้ว แม่แก้ว แม่แก้วสิงห์แก้ว แม่แก้ว 100 เปอร์เซ็นต์ เจริญปอน อยากมาแล้วลูก สัญญาณจากมือถือผมขัดข้องนะครับ ไปรอสัญญาณอีกสักครู่นะครับ โทรมารับ โทรเข้ามาหาใหม่นะครับ สัญญาณตัดไปเนาะ อ๋อ ได้เลยครับ แม่สีแก้วมา ยอดดีขนาดไปเลยอะ ความจ๋ำเล่าความเก่าความหลังเนี่ย บ่ผิดบ่พลาดสักอย่างเจ้า เอ้า ขอบคุณแม่สุแก้วเน่อ โอ้ย ความจ๋ำดี ดีมากๆ เลยเด้อ โอ้ ทุกอย่างเด้อเจ้า ครับ ขอบคุณแม่เน่อ โอ้ เป๋นก๋ำลังใจ๋เด้อ ครับ เน้นขอหื้อสุขภาพ ขอบุญแข็งแรงนะเจ้า เหมือนเดียวกั๋น เหมือนเดียวกั๋น อย่างอี้แหละ พุทโธ อายุจะ 120 120 พุ้นเน่อ เอามันว่าเน่อแม่เน่อ โอ้ แม่นแล้ว แม่นแล้ว โอ้ ความจ๋ำนี่ ไม่ไหวทั้งหมดเจ้า ก็เปลี่ยน เจ้า เก็บไว้ สาธุ สาธุ เจ้า อ๋อ ขอบคุณแม่สุแก้ว เออ แม่สุแก้ว สอนศรีสอน คำจ๋ำแม่สุแก้วเหมือนกั๋นนะครับ แม่สุแก้ว เจริญปอน ติดแล้ว จ๋ำตุ๊เจ้า ตุ๊เจ้ากู้องค์ เออ แม่ปิดวิทยุก่อน โยมปิดวิทยุโยมก่อน ปิดวิทยุโยมก่อน เออ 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 ลุ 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 ลุอย่างเดียว อย่างอี้ ลุอย่างเดียว เออ เจริญปอน แม่เพ็ญ เอา ขอบคุณแม่เพ็ญ ขอบคุณเน่อ เอ้า ไปไหนนี่ แม่เพ็ญ เจริญปอน เจ้า แม่น้อม เจ้า อันละ ตกกะ ตกกะ แต่ว่าเมื่อแลง หมอกเย็นเนาะ หมอกเย็น หมอกเย็น หมอกม่วนนะ แม่ บ้านแม่น้อมก็ตกเนาะ ตกก็ โอ้ เออ มันแบบห้วยเนาะ เออ หมอกนอนม่วน เออ หมอก เออ นั่นเนาะ เอ้า วันนี้นอนม่วนนะ ถ้าลืมใส่บาตร ยักษ์กระดกละ โอ้ มีอยู่ ตามอยู่ ตามอยู่เนาะ ยินดีแม่น้อมเน่อ เจ้า แม่น้อมสุภาวงศ์ มาละแม่น้อม เจริญปอน ครับ ผมแฟนพันธุ์แท้แหมรอบครับ อ่ะ แถมรอบเนาะ เอ้า มา ว่าเด็กข้างนอกนั่นออกวันศุกร์นี่จะได้เหรอ เออ ออกวันศุกร์เนี่ย เอาโอกาสเวลาบ่ได้ อ้ายเหลย แตนเปิ้นไป ไปเตื้อ ไปเตื้อกะ ออกวันศุกร์ยังพระเจ้าเนี่ยม่วนขนาด อันใดก็เฮา ใดก็เฮา เขาจะว่าเริ่มแล้วกะ เออ เนาะ ครับ ครับ เอาก็ดูช่วงเวลาเนาะ อ้ายเนาะ เอา ขอบคุณเด้อ ครับ ขอบคุณ อ้ายแฟนพันธุ์แท้นะ ปั๊ด แต่แม่ริมเด้อ อ้ายแฟนพันธุ์แท้มาจัดรายการตวยเปิ้นบ่ จัดรายการจั่งว่า อ้ายแฟนพันธุ์แท้อะ อ้าว อ้ายเอก อ๋อ มันเกิดขึ้นแล้วนะ เราเรียก เราตะกอนเป็นสุดยอดเนาะ ม่วนสิเนาะ ครับ แล้วเราตะกอนสถานีธรรมะนะ สมัยตะกอน เลิกไม่ใส่หนัง ไม่เอารถตะกอน รถญี่ปุ่น คนกลมนะเนาะ เออ หนังคาวบอย ขี่ม้ายิงปืนน่ะ เออ แม่น เอาไปละคร หนังกลางกล้องน่ะ ม้ามันมาเอาล็อกหันไปล็อก ล็อก เอาล็อกม้าซะก่อนนะเนาะ หลบม้า โล่นอันหลบม้าน่ะ แม่ตอนกวางกับไปก็กวางมันตอนกัดไปหมดนี่นะ เออ นั่นแหละครับ แต่ละ แต่ละ โอ้โห เข้ารักดี เอาง่ายๆ เนาะ ไอ้เอกเนาะ เออ นั่นแหละ ครับ เรานะ ผมเห็นที่โพสต์ในเยี่ยมเลยนะ ครับ ขอบคุณอ้ายเอกเน่อ ครับ ครับ แล้วก็หลวงลุงก็ไม่หายไปไหนอ่ะ คนนั้นมันนี่เหรอ อ๋อ ลูกน้องเลย อ๋อ เปิ้นบ่สบาย แต่ต๋อนนี้เปิ้นดีละ แต่ว่าโทรหาเปิ้นเนาะ เปิ้นว่าวันจันทร์นี้คงจะได้มาละ เอาไปยังกับมัน มันม่วนตี้ไหน ครับ วันจันทร์นี้เปิ้นจะเริ่มมาละ ครับผม ขอบคุณอ้ายเอกเน่อ ครับผม ครับ ขอบคุณมาก ครับ อ้ายเอก ครับ อ้ายเอกพะเยา เปิ้นถามหาหลวงลุง หลวงลุงว่าวันจันทร์นี้หลวงลุงคงจะได้มาจัดละเนี่ย ต๋อนนี้ก็ขอพักฟื้นสักวันสองวันก่อนเน่อ เจริญปอน เจ้า เลี้ยงเจ้า อุ้ยเฮือน เจ้า โอ้ อุ้ยเฮือนนี่ โอ้ ลูกเจ้าแต๊ เจ้า เจ้า ตี 4 โด บ่าเจ๊าเก่าตี 4 นะ อ๋อ อุ้ยเฮือนนี่แต๊ๆ ละ ชัดเจนดีนะ ชัดเจนดีเนาะ เจ้า เอา ขอบคุณอุ้ย ขอบคุณอุ้ยเฮือนนะ เจ้า ให้กำลังใจ๋นะ อ้าว ขอบคุณ ยินดีเน่ออุ้ย เจ้า สาธุเจ้า อุ้ยเฮือน อุ้ยเฮือนแสงต๋อ โอ้ แม่อุ้ยเฮือนนี่เปิ้นลูกเจ๊าแหนะ บ่าเจ๊าตี 4 เห็นเหรอ 0837611775 0837611775 เอามา ศรัทธาญาติโยม เลิกปะเตอ เจริญปอน เจ้า ไหว้สาเจ้าลุงเล้ง แม่กด รอบนี้เจ๊าเก้า แม่แค่ 30 แม่จะมากดแล้ว อ้า แม่พิสมัย 29 เตื้อนะ เจ้า โอ้ 29 เตื้อ โอ้ แม่แค่ 30 แม่จะยังแล้วแม่หมด มันบ่ใจ้ตะกี้นะแม่ ถ้าสัญญาณมันบ่หลุดไปมาก็ แม่ก็จะได้อยู่ สัญญาณมันหลุดไป มันหลุดไป หลุดไปหมดเลยตะกี้ เจ้า แต่ว่า โอ้ นั่นลูกนี้นั่น ของโห ย้อนหลังเนาะ ครับ โอ้ จ๋ำได้หลายอย่างนะลูก แต่ก่อนนี่ก็เถิง 30 ไม่ว่าจะมาโทษอันนี้เจ้าเก่านี่ โอ้โห อ๋อ เจ้า เจ้า เลยเป๋นก๋ำลังใจ๋เน่อ ยินดีเน่อ เจ้า เจ้า โอ้ แต่ก็มีความฮู้หลายอย่างนะเจ้า เจ้า เจ้า ครับ อันนี้ เจ้า เจ้า โอ้ อันนี้ความเพียรบ่ เออ ความเพียรบ่ 29 เนี่ย เจริญปอน ไหว้สาเจ้า แม่บัวลอยเจ้า แม่บัวลอย ตะก้อ เจ้า สบก้อ สบก้อ ตะก้อ อำเภอแม่สวย โอ้ เจ้า แม่บัวลอย ก๋ำลังปะสถานีนี่ เกี่ยวกับปะ กู้เตื้อบ่ กู้เตื้อบ่ปะบ่ เจ้า วันนี้ปะเนาะ เจ้า โอ้ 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 เจ้า บ่ได้ฟังแล้วบ่ม่วนงอกเนาะ ฟังแล้วก็ม่วนใจ๋ ท่าน อยู่ดีมีสุข ท่าน ฟังพระธรรมคำสอน เออ แต่ละ เออ แต่ละ ยังก็ฟังได้หมด คนเฒ่าแต่ก่อน แม่ยังปอเจีย ท่านเอ๋ย โอ้ ก็เนี่ยได้มันแม่ สมัยแต่ก่อนนี่มันสุดยอดแล้วนะ เจ้า ป.4 นี่ ถือว่า เออ เอาแล้ว อ่านออกเขียนได้ เอาละกั๋นแม่เหย เออ โอ้ ได้เดี๋ยว อันยาน้ำมนต์อย่างหมด เออ แม่ดีใจ๋จะนักเน่อ ขอบคุณเจ้า อ้าว ยินดีเน่อ แม่บัวลอย เจ้า เจ้า ยินดีเน่อ แม่บัวลอย แต่ก็ สบก้อ แม่สวย เออ สายเดียวเน่อ เจริญปอน โอ้ ยังนะ ยังนะ อายยัง เออ ปิดวิทยุก่อน โยมปิดวิทยุก่อนเน่อ สุมาเต๊อะ เอาว่าได้ เออ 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 อู้แหละ ยาย ยาย ยายม่วนดี ตุ๊ลุง ตุ๊เอาเลยเนี่ย อันยายหยัง มันจัดอยู่แม่ข้าคือเจ้า ยายจื้อหยัง แม่ศรีเจ้า แม่ศรี แม่ศรี ยายศรี เจ้า เออ โอ้ มีอันสันนี้อยู่นี่ มันมางอมดีเนอะ ม่วนดี บ่แจ้มีเนาะ มีวิศวะเนาะ อ้าว ยินดีแม่เนอะ เวลาหมดแล้ว ศรัทธาญาติโยม เออ อ่ะ ก็เริ่มวันตี้ 30 นะ เออ วันเสาร์หน้านะ ตี้วัดม่อนห้วยแก้ว อำเภอดอยหล่อเฮานี่นะ ก็งานทำบุญอายุวัฒนมงคลของท่านอาจารย์ท่านพระครูกัลยาณปราโมทย์ หรือว่าท่านอาจารย์สมหวัง กัลยาโณ ก็จะทำบุญอายุวัฒนมงคล 5 รอบ 60 ปี๋ ในวันเสาร์ตี้ 30 เนอะ ใผจะไปแสดงมุทิตาจิต ใผจะบุญไหว้สากับเปิ้น ก็น้อมเจิญเจริญปอนเนอะ ถ้าไปแล้วสมหวัง สมหวัง สมหวังดังตั้งใจเหมือนกับจื้อของเปิ้นเนาะ ใผได้เข้าไปแล้วสมหวังเนอะ ม่อนห้วยแก้ว อย่าลืมเนอะ เอา อันเวลาอาตมาหมดแล้ว อาตมาอู้ใด อันใดผิดพลาดไป อันใดตี้มันบ่ม่วนใจ๋ ศรัทธาญาติโยม พูกกะ นี่ อ่านใหม่ ตี้หมด กำนึ่ง อาตมาก็ไม่มั่นใจ๋ว่าวันพูกนี้จะจัดกี่โมง แต่ว่ามา วันพูกนี้ตี 3 ตี 3 ก็แตนหลวงลุงไปแหม ช่วงนี้คงจะได้จักยาวเนอะ ศรัทธาญาติโยม คงจะได้จักยาวไปเถิงวันติ๊ดปู้นละ ศรัทธาญาติโยมเหย ช่วงนี้เนาะ เอา ไหนๆ ก็ไหนๆ อาตมาลาก่อนเนอะ อยู่ดีมีสุขกั๋นจุ๊ผู้จุ๊คนเนอะ ก๋านถ่ายทอดข่าวมาแล้ว ลาก่อนเนอะ อายุ วัณโณ สุขัง พลัง ขอเจริญปอน